านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุคลื่นมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยพระเถรานุเถระ พระสังฆะ พระสงฆ์องค์สามเณร ทุกรูปทุกองค์ด้วยความเคารพนับถือครับผม กราบไหว้สาท่านอาจารย์ ท่านพระมหาสมชาติ ชาตะปัญโญ ตวยนะครับเน่อ และก็สวัสดีเจเจ แล้วก็ขอแสดงความนับถือ สวัสดีลุงแหนน ป้อน้อยหนุ่มผาจ้อตวยเน่อ ขอเจริญปอนยังคณะศรัทธาญาติโยม จื้อแล้วครับเณร ฮะ เปิ้นเปลี่ยนจื้อแล้วครับ เป๋นหนุ่มผาแจ้ครับ จะไปว่าหื้อเปิ้นมาออกอากาศ จะไปว่าหื้อเปิ้น ขอเจริญปอนคณะศรัทธาญาติโยมสาธุชนตังหลาย วันนี้รายการสารธรรมยามบ่ายยามแลง ในช่วงของธรรมะเพื่อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา ก็มาปะมาปบกั๋น เป๋นประจ๋ำกู้วันอังคาร ตั้งแต่เวลา 15 นาฬิกา เถิง 17 นาฬิกา ก็คือว่าบ่าย 3 โมงแลงไปจ๋นเถิง 5 โมงแลง โดยมีเกล้ากระผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายการ วันนี้อาตมาภาพ ต้องขอสุมาอภัยศรัทธาญาติโยม สุมาอภัยอะหยัง สุมาอภัยตี้วันนี้บ่ได้ไปนั่งในห้องส่ง แต่ว่าอาตมาจัดตางโทรศัพท์ จัดแบบออนไลน์ จัดตางโทรศัพท์ รายการสดแต่เสียงแห้ง เนาะ ศรัทธาญาติโยมเข้าใจ๋เนาะ รายการสดแต่เสียงแห้ง เพราะว่า ถ้าว่าเฮาไปนั่งจัดตี้สถานี นั่งจัดในห้องส่ง ก็จะเป๋นรายการสด แล้วก็เสียงสด มันจะออกในหั้น แต่ถ้าหากว่าเฮาบ่ได้ไป ใจ๊ออนไลน์ ใจ๊ตางโทรศัพท์เนี่ย มันก็จะกลับก๋ายเป๋นว่า รายการสดแต่เสียงแห้ง เออ ปะ อะหยังเนี่ยฮะ อี้เนาะ ศรัทธาญาติโยมก็อาจจะงง มึนงงกับรายการต่างๆ เนาะ กำเดียวกั๋นเน่อ ศรัทธาญาติโยมเน่อ เดี๋ยวก็รอแป๊บเดียวเน่อ แป๊บเดียว เดี๋ยวอาตมาจะเข้ามา เออ อาตมาจะไปแป๋งวิทยุนี่กำเดียว แป๊บเดียวเน่อ เอาเจเจเปิดเพลงก่อนกำเดียวเน่อ สามเณรว่าครับ ใผบอกว่าคิดถึง ก็ยอมบ่ซักทีอย่าง มันบ่ชัดเจนนั่นนะ เออ มันก็บ่ชัดเจนแต๊นั่นนะ พอเอาไปแล้ว ไป ผู้นั่งยาก็ เขาเปิดไว้ข้างนอก เสียงมันก็บ่ได้ออกไปอ่ะ เออ เป๋นสถานีเข้าแทรกไปอ่ะ เออ ก็เลยตัดปัญหาไปเสีย เพราะว่าเขาจะได้เข้ามารายการอยู่เนาะ ปอเฮาเข้ามารายก๋านแล้วมันจะเสีย สุมานะเน่อ ศรัทธาญาติโยม สุมาตวย สุมาตวยตี้ศรัทธาญาติโยมตี้ฟังแล้ว เอ๊ะ อย่างใดเนี่ยฮะ ลูกเณร อ่ะ สุมามาละ อ่ะ เมาไปแป๋งวิทยุ ก่อนจะหื้อมันชัดเจนแหน่หน้อย เออ ก็ซ้ำว่า บ่ได้ความ อ่ะ รายก๋านนี้ก็จะออกอากาศพร้อมกั๋นหลายๆ สถานีเนาะ บ่ว่าจะเป๋นสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม และก็ตุ๊ปี้สุเทพ สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง จังหวัดเจียงใหม่ โดยป้ออุดม แม่เจียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน และสถานีวิทยุวัดบุญญาวาสวิหาร 106.50 จังหวัดลำปาง นี่ก็คือรายจื้อรายนามสถานีต่างๆ ตี้เปิ้นฮับในช่วงบ่าย 3 โมงนี้ ก็อนุโมทนากับท่านหัวหน้าสถานีทุกสถานี เจ้าหน้าตี้ ช่างคอนโทรล ช่างเทคนิคตวยเนาะ ช่างคอนโทรล ช่างเทคนิคทุกสถานี ตี้ขาดบ่ได้ เจเจ เพราะว่าเจเจนี่เป๋นผู้ตี้ว่าต่อเชื่อมโทรศัพท์ เฮาก็ต้องอาศัยเจเจ โทรศัพท์เฮาโทรเข้าหาเจเจ เออ เนาะ เจเจก็เอาเข้าฮับไว้ วันนี้ก็ ถ้าถามว่าสถานีหัวใจ๋มีไหน สถานีหัวใจ๋ก็คือวัดปากตางเจริญ ตี้ตั้งของห้องส่ง สถานีวิทยุ บ่ใจ้ เป๋นหัวใจ๋วัดปากตางเจริญ แล้วก็แผ่กระจายเสียงไปยังสถานีวิทยุในเครือข่ายและก็ลูกข่ายต่างๆ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 23 กรกฎาคม พุทธศักราช 2567 เดือน 10 เหนือ เดือน 8 ใต้ แฮมมานี่ 3 ค่ำ พร่ำว่าเป๋นวันอังคาร วันนี้ 3 ค่ำ ฤกษ์ดี ฤกษ์นี่เหมาะ เคียด หยังก็ ล้างมือถ้าค่อยกิ๋น วันนี้นะ ฤกษ์เหมาะ ล้างมือถ้าค่อยกิ๋น บ่ต้องเยียะหยังละ ล้างมือขดถวาย แต่ว่ามันไปตัดกับวันเสียประจ๋ำเดือน วันเสียก็คือ งี้ 60 เสียก๋านวันเดียว วันนี้ก็เลยใจ๊ก๋านบ่ได้ เออ ใจ๊ก๋านบ่ได้เนาะ ศรัทธาญาติโยมเนาะ จะทำก๋านมงคลใดวันนี้เป๋นวันเสียประจ๋ำเดือนเหีย เฮาเข้าพรรษามาได้ 3 วันละ ศรัทธาญาติโยม เฮาเข้าพรรษามาได้ 3 วันละเนาะ แต่ว่าต๋ามสัญญาของญาติ ตี้อาตมาได้หื้อกับญาติโยม เฮาจะมีกิจกรรมฟังธรรมในพรรษา หรือว่ายกวันพระมาตี้บ้าน เปื้อหื้อศรัทธาญาติโยมได้เปิดวิทยุได้ฟังธรรมกั๋น เออ วันนี้นะ อาตมาบ่ลืมเน่อ เฮาสมมุติว่าเป๋นวันนี้เป๋นวันพระวันศีล สมมุติว่าเป๋นวันพระวันศีล เฮาก็จะได้มาฟังน้ำฟังธรรมกั๋น สุมาเกี้ยวตังสาม อย่างต่างๆ กิจกรรมของเฮาเนาะ เนื่องในช่วงของเข้าพรรษา วันนี้เหตุตี้อาตมาภาพบ่ได้ไปจัดรายก๋านตี้ห้องส่ง ก็เพราะเหตุว่าวันนี้ต้านเจ้าอาวาสเปิ้นติดภาระธุระ แล้ว 5 โมงแลง หลังจากอาตมาจบรายก๋านปุ๊บ อาตมาภาพก็ต้องขึ้นโบสถ์ขึ้นวิหาร เพราะว่าจะได้นำศรัทธาญาติโยมเปิ้นทำวัตรเย็น ศรัทธาญาติโยมก็ปากั๋นมาฮ่วมทำวัตรเย็น ต๋อนนี้เปิ้นก็อยู่ตังนอกตังป้างหั้น มากั๋นละ อยู่ตังนอกตังป้าง ฮ่มไม้ฮ่มตอก เปิ้นก็ว่า เออ เดี๋ยว 5 โมงก็มาทำวัตรตวยกั๋นเน่อ ตุ๊หลวงเปิ้นก็ว่า เออ อย่างใดวันนี้ขอวันนึ่งปะ ขอนำศรัทธากำ อาตมาภาพก็เลยได้มานั่งจัดอยู่ตี้ห้องนะ นอกจากว่าอาตมาจะอยู่ 3 โมงเถิง 5 โมงแล้ว อาตมาก็เว้นว่างไปชั่วโมงนึ่ง 6 โมงก็มาปะอาตมาแถมครั้งนึ่ง ในรายก๋านสารธรรมยามค่ำ ช่วงธรรมะบันเทิงใจ๋ ฟังสบายสไตล์ชิลๆ แตนต้านอาจ๋ารย์ต้านพระครูปรัตน์ณัฐพงษ์ ทิตาวุฒสิริ แหมวันนึ่ง บางทีก็ว่าจะนิมนต์ต้านอาจ๋ารย์มหาสมชาติ ชาตปัญโญเปิ้น แต่ว่ามันจะหนักเปิ้นล้ำไป เพราะว่า 6 โมงเถิง 2 ทุ่ม แล้วก็ 2 ทุ่มเถิง 4 ทุ่มเป๋นรายก๋านของเปิ้น มันจะหนักหื้อเปิ้นล้ำไป อาตมาภาพก็เลยแบ่งมาแถม เอ้า ใจ๋ก็เข้าไป ใจ๋ก็เข้าไป ไหนก็หั้นน่ะ ศรัทธาญาติโยมเนาะ เออ เดี๋ยว 6 โมงเถิง 2 ทุ่ม ก็สถานีแม่ขะจันโมเดิร์นเรดิโอ สถานีวิทยุห้วยตองสัก สถานีวิทยุ 104.50 สถานีวิทยุวัดบุญญาวาสวิหาร ก็จะแพร่ภาพออกอากาศ แพร่เสียงออกอากาศแถม ฉะนั้นอาตมาภาพก็จะอยู่กับศรัทธาญาติโยมวันนี้ 3 ชั่วโมงเกิ่ง โดยไปพักชั่วโมงนึ่ง บ่ได้พักนะ อาตมาบ่ได้พัก ลงห้องก็เปิดเข้าในวิหาร ลงวิหารก็ต้องมานั่งถ้าจัดรายก๋าน วันนี้อุตลุดเนอะ วันนี้นะ อุตลุด เอาละ จะไปอู้นักนะต้านเหย ก่อนตี้จะเข้ารายก๋านนั้น อาตมาภาพก็ขออนุโมทนาขอบพระคุณศรัทธาญาติโยมตี้ฮ่วมกั๋นทำบุญทอดผ้าป่าสามัคคี ในวันตี้ 19 ตี้ผ่านมา ต้านหลายต้านบ่ได้มากั๋น ถึงแม้ว่าต้านบ่ได้มาก็ฝากจตุปัจจัยมาฮ่วมทำบุญ ฮ่วมทำบุญตั้งแต่ 10 ก๋องขึ้นไป อาตมาเอาก๋องละ 10 บาท ศรัทธาญาติโยมก็ฮ่วมกั๋น คนละ 10 ก๋อง คนละ 20 ก๋อง จ๋นเถิง 300 ก๋อง เนี่ย อย่างแม่กนกพิษ ชัยนา ห้วยงูใน กับแม่บุญปัน ห้วยงูใน รวมกั๋นเป๋น 2,100 เออ 3,100 กะ อุ้ย แต่เดี๋ยวโยมกนกพิษ เออ แหมปันมีหน่อย ฮะ เอาไปลักงอบแงบกะ เออเนาะ เดี๋ยวโยมกนกพิษ ชัยนาจะด่าหัวเน่อ สุมาเต๊อะ 3,100 บาท สำหรับโยมกนกพิษ ชัยนา แล้วก็แม่บุญปัน ห้วยงูใน แล้วก็แม่กรกมล แม่พรป่าเส้า แม่หลวงเจ็ดยอด แล้วก็ศรัทธาญาติโยมตังฝาง แม่อาย ชัยปราการ แม่ศรีธร แม่สุภรักษ์ แม่เขียว แล้วก็ตลอดจ๋นเถิงทุกท่านนะ ตี้บ่ได้เอ่ยนามมา ก็อา ตมาภาพก็ได้ฮับไว้แล้ว แล้วก็ได้ปัจจัย ตึงหมดตึงมวลตึงต่างบ้านต่างจองก็ประมาณ รวมกั๋นก็ประมาณ 180,000 บาท 180,000 บาท ในจ๋ำนวน 180,000 บาทเนี่ยก็จะได้แบ่งไปซื้อโต๊ะสแตนเลส เอาไว้ใจ๊กับวัดกับวา เฮาเวลามีก๋านมีงานก็บ่ต้องไปยืมของเปิ้น แล้วก็แถมส่วนนึ่งก็จะซ่อมแซมเสนาสนะถาวรวัตถุ อันใดตี้มันบ่าม่านบ่ากุง อันใดตี้มันบ่างามบ่ดีก็จะแป๋งหื้อมันดีเหีย เปื้อว่าปี๋หน้าเฮาจะได้ฉลอง จะได้จัดงานฉลองรวดตึงประเพณี อันนี้ก็แจ้งศรัทธาญาติโยม สะพ่องก็ว่า โอ้ อี่แม่นะ ใค่ทำบุญกับต้านอาจ๋ารย์ ยัง ยังก่อน ยังก่อน เออ ถ้าจะทำบุญแหมกำก็กฐินบ่ หลังออกพรรษา เออ ถ้าจะทำบุญแหมกำก็หลังออกพรรษากฐิน แต่ปี๋นี้กฐินจะมาวันตี้หยัง อาตมาก็ยังไม่ฮู้เตื้อ นะ อันนี้ก็แจ้งกับศรัทธาญาติโยมเนาะ แล้วก็งาน อันนี้ข้ามปี๋ไปเลยเนาะ ปี๋หน้า 12 มกราคม 2568 นี่ก็โดยก๋านนำของต้านหัวหน้าทีมธรรมะคลายเครียด ปี้พิสมัย สุริโยดร เปิ้นจะได้จัดงานทอดผ้าป่าสามัคคีเปื้อซื้อพัดลมไอน้ำ ถวายวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ สถานตี้ตั้งของสถานี 104 เฮานี่นะ เปิ้นจะมีก๋านทำบุญผ้าป่าเน่อ 12 มกราคม 2568 หลังวันเด็ก 1 วัน หลังวันเด็ก 1 วัน อาตมาก็จะไปนั่นนะ แต่ปี๋นี้บ่ได้นอนเน่อ เพราะบ่ได้นอนเพราะหยัง แถมวันนึ่งมันจะเป๋นวันศีลใหญ่ จะเป๋นวันเดือน 4 เป็ง ปี๋นี้บ่ได้ไปนอนเน่อปี้เน่อ แต่ก็จะไปฮ่วมอยู่ แจ้งมาก็จะไปละ แจ้งมาก็มีปุ้นละ เพราะว่าถ้าเฮาจะไปนอน เออ แถมวันนึ่งมันจะเป๋นเดือน 4 เป็ง ปี๋นี้นะ เดือน 4 เป็ง วันตี้ 13 มกราคม เออ ตรงกับวันจันทร์นะ ฉะนั้นก็ แต่ว่าน้องเณรตั๋วน้อยๆ ลูกกำพร้านี่นะ ลูกเณรผู้บ่งามบ่ดีนี่นะ เขี้ยวก็เว้า พุงก็ป่อง ขี้ปู๋มก็หลาม บ่งามบ่ดีเนี่ย จะไปอยู่ ศรัทธาญาติโยมตี้หันอาตมาจะไปโล่นเน่อ 12 มกราไปปะกั๋นนะ ปี๋ตี้แล้ว อาตมาไป เปิ้นเมือกั๋นหมด เออ เปิ้นเมือหมดลึง เออ ปี๋แล้วไปรอบบ๊วย เพราะว่ามันหยัง ปี๋ตี้แล้วนี่มันมีงานขั้นหน้า เผื่องานขั้นหน้าแล้ว เผื่อจะฉันเพลแล้ว เผื่อจะออกมาได้ กูทกก็เมืองทาง เออ บึดก็อันนึ่ง ก็เฮาจะออกมาก็อันนึ่ง บึดก็อันนึ่ง เออ เผื่อไปเดี๋ยวเปิ้นเมือหมด ปี๋นี้นะ เถิงเปิ้นเมือเฮาก็ยังตานอยู่ เออ นะ เถิงว่าไปจ๊าก็ยังว่าถือว่าไปเนาะ ศรัทธาญาติโยมสาธุชนตังหลาย อันนี้ก็แจ้งกับศรัทธาญาติโยมนะ ปี๋หน้าเน่อ เอาละ ศรัทธาญาติโยมเปิ้นก็มานะเรียบร้อยแล้ว อ้าว ป้อออกแม่ออกเอาขันเข้ามา ใส่กัณฑ์เทศน์ ฮอมกัณฑ์เทศน์กั๋น ฮอมกัณฑ์เทศน์กั๋น มา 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 ฮอมกัณฑ์เทศน์ ศรัทธาญาติโยมเปิ้นใส่กัณฑ์เทศน์หมดละ เอายกเข้ามา ยกเข้ามา เอามาวางสองหน้า วางใส่หน้า วางสองหน้านี่ วางสองหน้าตุ๊ลุงนี่ เออ นั่น ขันศีลเน่อ ขันศีล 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 เออ ขันสุมา ขันศีล ขันสุมา มาเลย มา ยกมา เอาวางดีๆ วางดีๆ วางดีๆ จะตก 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 เออ นั่น จะตก จะตก ดีๆ วางดีๆ ก่อน จะไปมาถามเฮาหยัง กัณฑ์เตศน์จะใส่เต้าใดอาจ๋ารย์ ก็ต๋ามใจ๋เต๊อะนะ เฮาว่าก็ว่าลวกใส่ตั๋วเมาะ บ่ถ้าถาม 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 จะไปถาม เอ้า มาพร้อมกั๋นหรือยัง เอา เอา โอ้ ตวย บ่ต้องถามเนี่ย ว่าศรัทธาตังหลาย เอามา มา มา เอาขันดอกขันดวงเข้ามา กัณฑ์เตศน์ ญาติโยมปู๋จากัณฑ์เตศน์แล้ว อ้าว วันนี้ป้อหลวง ป้อหลวง อดีตป้อกำนันนะ ก็มากั๋นเน่อวันนี้นะ มากั๋นนักกั๋นหนา วันนี้เป๋นวันแรก ศีลแรกของก๋านเข้าพรรษาเน่อวันนี้นะ โอ้ เมื่อเจ๊าแต่เจ๊าก็เปิ้นมาวัดมาวากั๋นนักแล้วเนาะ เดี๋ยวนี้ก็คนก็ไปใซ้ลำไยอยู่นะอาจ๋ารย์ ฝากกัณฑ์เตศน์ ฮอมกัณฑ์เตศน์มา ไปใซ้ลำไยอยู่พ่องก็มา อ่ะ มาแล้วก็มาเลย มาเลย อ้าว กัณฑ์เตศน์พร้อม ป้อจ๋ารย์เข้าประจ๋ำตี้ ป้อจ๋ารย์เข้าประจ๋ำตี้เลย นั่ง เช็คไมค์อะเน่อ เช็คไมค์อะก่อน เช็คไมค์ เช็คไมค์ โหล หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า ศูนย์ เช็คไมค์ เช็คไมค์ โหล หนึ่ง สอง สาม ใจ๊ได้ก่อ บ่ใจ้ว่าก่ำลังจะเตศน์อยู่ พลาดเพศ พลาดเพศนั่นนะ ก๋ำเล่นเลยนะ เอ้า เมื่อพร้อม ทุกอย่างพร้อม ป้อหลวง ป้อหลวงจิเตียน ธูปปู๋จาพระรัตนตรัย ศรัทธาญาติโยมจะไปอู้กั๋นเน่อ จะไปฟั่งอู้กั๋นเตื้อ เจ๊ากั๋วบ่ได้อู้หยัง แต่เจ๊าก็อู้กั๋นมาละ ปอก่อน ปอก่อน ยังดัก บอกว่าดัก บ่ดักจะหันหาย เอาดัก ดัก ดัก บ่ดักจะหันหาย ต้องอย่างอี้ก่อนนะ อ้าว พนมมือ ธูปเตียน ป้อหลวงลวดเก๋ณฑ์ขันศีลเลยเน่อ ลวดเก๋ณฑ์ขันศีลหื้อตุ๊ลุงเลย อ้าว เอาละป้อแหนน ป้อหมอบุญมี วันนี้เอาป้อหมอบุญมีเป๋นป้ออาจ๋ารย์เนาะ วันนี้นะ เอาป้อหมอทำหน้าตี้เลย ต่อไปกราบพระพร้อมกั๋นเนาะ กราบนึ่ง กราบสอง กราบสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ อ้าว ต่อไปสมาทานศีลเนาะ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 เอา ศรัทธาญาติโยมตี้จะจิเตียนซองธรรม เอาไปจิหน้าวิหารปู๊นเน่อ เอาไปจิหน้าวิหารปู๊น บ่ถ้าจิในวิหารน่ะ ควันมันอุ ควันอุ ควันอุ้ม เอาไปจิหน้าปู๊น นอกวิหารปู๊น เอาไปจินอกปู๊น เอาไปจินอกปู๊น นะ เอาไปจินอก เรียงกั๋น ก๊อกใผก๊อกมันเน่อ ก๊อกเตียนนะ ก๊อกใผก๊อกมัน ตี้จิเตียนนะ เอาไปจิ เอาไปจุดปู๊น จุดปู๊น จุดปู๊น จุดหน้าวิหาร นอกวิหารปู๊น นั่น นั่น อ่ะ ป้ออาจ๋ารย์อาราธนา นิพพานัง เยนะ กะลัง ลัมมัง เย กัจจายัง ปัณฑิโต ตัง โน มะกัง อุทธิสิตุง ธัมมัง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ วันนี้อาตมาภาพจะได้น้อมนำพระสัทธรรมเตสนา ในเรื่อง อุทาราเต่าน้อยอองคำ ซึ่งมีตวยกั๋นอยู่ประมาณหกผูกเนาะ มีตวยกั๋นประมาณหกผูกตวยกั๋น เดี๋ยววันนี้อาตมาภาพจะได้นำมาเตสน์ แล้วก็มาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ ศรัทธาญาติโยมตั้งจิตตั้งใจ๋ฟังธรรมกั๋นเน่อ อ้าว ระงับฮับปากก่อน ดัก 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 บ่เถิงเวลาอู้กั๋นเตื้อ แหมปื้นก้อยอู้กั๋น นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อารามเม เอกัง สะมะยัง ยังมีในกาละคาบนึ่งไส้ ปางเมื่อพระเหง้าไท้สัพพัญญูต๋นเป๋นครูแก่โลกตังสาม ลักษณะงามเปล่งปล่อย พระยอดสอยทรมาน ยังอยู่ในห้องกูเจตวนอาราม อันมหาเศรษฐีเจตนาดีแต่งสร้างนามกล่าวอ้างว่าอนาถ เป๋นทิกสะมหาเศรษฐี อันมีบ่ไก๋เมืองสาวัตถีเต้าใด ในกาละยามนั้น อันว่าภิกขุตังหลายมานั่งยายมวลหมู่ในห้องกูธรรมสภา ก็มาปู๋จามาอู้กั๋นว่า อาวุโส ดูกราต้านตังหลายเหย อันว่าพระพุทธเจ้าของเฮาได้มีคุณอเนกอนันต์ต่อคนตังหลาย เตวดาตังหลาย ส่วนอันว่าพระเตวทัตเถ ส่วนอันว่านางจิ๋มจมานวิกา ป๋องจักฆ่าพระสัตถาใส่โต้ษนานาต่างๆ บาปก็บ่ละว่าใส่ตั๋วมันหื้อดับขันธ์มวยม้างต๋ายจากห้อง ลวดลงห้องอเวจีนั้นแลนา ตะตา ในกาละยามนั้น ส่วนอันว่าพระพุทธเจ้า พระก็พงสำราญอยู่ในห้องกูคันธกุฏิโสตยาดีเป่งปอย พระยอดซอยเล็งหันเหตุว่าสมควรเตสน์เตสนา จึงรีราเข้าไปสู่ในห้องกูธรรมสภาก็มีหั้นแลนา เอาละเนาะ ศรัทธาญาติโยมสาธุชนตังหลาย มาเถิงวันนี้อาตมาภาพจะได้เล่าธรรมเรื่องอุทราเต่าน้อยอองคำ หื้อกับศรัทธาญาติโยมได้ฟัง ความจริงอาตมาก็เอามาเล่าหลายเตื้อละ แต่ว่าศรัทธาญาติโยมเปิ้นก็ใค่ฟังอยู่ ปอดีเป๋นช่วงเข้าพรรษา อาตมาก็นำเอามา ก็แจ้งกับศรัทธาญาติโยมแถมกำนึ่งว่า ถ้าวันพระวันศีลใดตี้ตรงกับวันอังคาร อาตมาบ่ได้มาปะศรัทธาญาติโยมเน่อ เพราะว่ามันเป๋นวันพระวันศีล อาตมาก็คงจะต้องฝากครูบาอาจ๋ารย์ หรือว่าหื้อเจเจนำเอาเทปมาเปิด เทปธรรมะมาเปิด แล้วอาตมาจะหาโอกาสมาชดเชยหื้อ รับรองว่ามันบ่ขาดต๋อน อาตมาจะหาโอกาสมาชดเชยหื้อ เมื่อครูบาอาจ๋ารย์เปิ้นบ่ว่างเนี่ยใด อาตมาก็จะมาชดเชยหื้อเนาะ ถ้าว่าวันพระวันศีลใดมันตรงกับวันอังคารก็ฮู้กั๋นเอาเนาะว่าอาตมาบ่ได้มาจัดรายก๋าน เพราะว่าตางวัดตางวาอาตมาก็ ถ้าในช่วงพรรษานี่มันก็จะเคร่งครัดหน่อย นึ่ง มีก๋านเจริญฟังเตสน์ฟังธรรมกั๋น แล้วก็มีก๋านเจริญสวดพุทธมนต์ทำวัตรเจ๊าวัตรเย็น สวดกรรมฐาน ได้นั่งภาวนากรรมฐาน นั่งสมาธิกั๋น มันก็ เฮาจะมาก็จาวบ้าน ศรัทธาจาวบ้านเปิ้นจะว่า เออ ว่า เออ งานวัดตั๋วก็มีละวัดละวา มันจะเป๋นกำนินทา มัน ความจริงเจตนาเฮาก็ดี แต่ว่าในเมื่อเปิ้นมาเล่ามายาย มันก็จะเกิด นึ่ง เฮาก็บ่ม่วนใจ๋ สอง มันจะเป๋นบาปกับเปิ้นตวย เนาะ ศรัทธาญาติโยมเข้าใจ๋กั๋นต๋ามนี้เนาะ ถ้าวันใดเป๋นวันพระวันศีล มันตรงกับวันอังคารก็อาตมาบ่ได้มาจัด แต่ก็จะหาโอกาสมาชดเชยวันอื่นหื้อ เอาละ ก็จะได้เล่ามาเถิงนางอุทราเต่าน้อยอองคำ ว่ามีเรื่องเล่าอย่างใด เป๋นอย่างใด ตี้มาตี้ไป ก็ ในสมัยนั้น เมื่อพระพุทธเจ้าของเฮาเปิ้นยังดำรงพระชนม์ชีพ เปิ้นทรงพระชนม์ชีพ ก็คือพระพุทธเจ้าของเฮาเนี่ย ยังบ่ได้ดับขันธ์ปรินิพพานเตื้อ เอาง่ายๆ ก็คือเปิ้นยังบ่ต๋ายเตื้ออี้เตื้อ พระพุทธเจ้าของเฮายังบ่ต๋ายเตื้ออี้เตื้อ ในสมัยนั้น พระพุทธเจ้าของเฮาเปิ้นประทับอยู่ตี้พระเชตวันมหาวิหาร ในกรุงสาวัตถีนั้นนะ ยามนั้นตุ๊เจ้าตังหลายก็มาอู้กั๋นนะ มาอู้กั๋นในโฮงธรรม หรือว่าในศาลาในวิหารนั้นนะเนาะ ว่าอาวุโส ต้านตังหลายเหย ต้านตังหลายเหย อันว่าพระพุทธเจ้าของเฮานี่นะ เปิ้นมีคุณอเนกอนันต์ต่อโลกตังสามเน่อ คนเตวดา โอ้ เปิ้นมาไหว้กั๋นอักกั๋นเซ้า แต่ว่าเหตุไฉน พระเตวทัตกับนางจิ๋มจามานวิกา ได้ใส่โต้ษป๋องฮ้ายกับพุทธเจ้า โดยเฉพาะนางจิ๋มจามานวิกา ได้ใส่โต้ษใส่ฮ้ายพระพุทธเจ้า ด้วยวิธีก๋านต่างๆ จ๋นเถิงสุดท้ายนั้น เตวดา พระอินทร์ต้องมาจ้วย นางก็ด้วยความอายนางก็ล่นออกไป ก็ไปถูกแผ่นดินสลุบ บ่าเดี่ยวนี้ก็ยังค้างอยู่มนรกอเวจีปู๊น พระเทวทัตกับนางจิ๋มจามานวิกาเนี่ย หยังว่าบ่ดีเจ้นลำ อีหล่อ ยามนั้นพระพุทธเจ้าของเฮาเปิ้นก็พักผ่อนอิริยาบถอยู่ในพระคันธกุฏิ เปิ้นได้ยินตุ๊เจ้าอู้กั๋น เปิ้นก็ โอ้ สมควรตี้จะได้เตสน์เตสนาธรรมแล้วลูนี่ พระพุทธเจ้าเปิ้นก็เลยเสด็จออกจากพระคันธกุฏิ เข้าไปนั่งบนแต้นเกี้ยว อันภิกษุตังหลายปูไว้แล้ว เมื่อขึ้นนั่งแล้วตุ๊เจ้าก็ดักกั๋นละ ตุ๊เจ้าตังหลายก็ปากั๋นดัก องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นก็เลยถามว่า เอาต๋ามกำเมืองอันนี้เนาะ ตุ๊เจ้าตังหลาย ต้านเขาอู้กั๋นเรื่องหยัง อย่าว่าหันเฮามาแล้วยังบ่อู้ ตุ๊ป้อก็จิตุ๊ปี้ ตุ๊ปี้ก็จิตุ๊น้อง ใผเริ่มก่อนตะเกีย ตุ๊ปี้กา โอ้ บ่ใจ้ผม ปู๊น หลวงพ่อตี้อยู่หัวปู๊น มาเกี่ยวอะไรกับฉันเนี่ย หลวงพ่อ ยั่วแล้วเหรอ มาเกี่ยวอะไรกับฉัน ต่างต๋นต่างจิกั๋น ยามนั้นก็ตุ๊เจ้ารูปนึ่ง ยกมือไหว้ ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า เกล้ากระผมเขามาอู้เรื่องพระองค์เนี่ยมีคุณอเนกอนันต์ เตวดาฟ้าดิน คนตังหลายก็ปากั๋นไหว้พระองค์ แต่ว่าพระเตวทัตกับนางจิ๋มจามานวิกา ป๋องก็จะค่ำจะฆ่า ใส่ฮ้ายพระองค์ กระผมเขาก็เลยอู้กั๋นเรื่องนี้พระเจ้าข้า พระพุทธเจ้าเปิ้นก็เลยว่า ตุ๊เจ้าตังหลาย อันว่าเตวทัตก็ดี นางจิ๋มจามานวิกาก็ดี ค่ำเฮาบ่ใจ้จาตินี้จาติเดียว โดยเฉพาะนางจิ๋มจามานวิกา บ่ใจ้ค่ำก้าตั๋วเฮา แม้แต่พระนางยโสธราพิมพา นางจิ๋มจามานวิกาก็ยังเกยค่ำมาแล้ว พระพุทธเจ้าเปิ้นว่าอี้นะ แล้วเปิ้นก็ตุณหิ ก็คือ หับเข้าอูบแก้ว บ่อู้ละ ยามตุ๊เจ้ารูปตะกี้เนี่ย ตุ๊เจ้าต๋นตะกี้เนี่ย ยกมือขึ้น ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า เรื่องของพระองค์ในอดีต หรือว่าเรื่องของพระนางยโสธราพิมพา มีอย่างใดกระผมก็ยังบ่ฮู้เตื้อ ขอพระองค์เล่าหื้อฟังกำเต๊อะพระพุทธเจ้าข้า เอา ก่อนอื่นปู่จ๋ารย์ ปู่จ๋ารย์มาอาราธนาศีลก่อน นี่แหละ พระพุทธเจ้าเปิ้นว่านะ ปู่จ๋ารย์ก็เต้าไปกึ๊ดอย่างใดบ่เนาะ เงอ มะยังภันเต สะระเณ เดี๋ยว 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 มันเป๋นปู่จ๋ารย์วัดไหน มะยังภันเต สะระเณ เอ๊ะ ปู่จ๋ารย์นี่ใจ๊บ่ได้หอ เอาใหม่ จ๋นได้แล้วก็ปั๋นศีล ปั๋นศีลเรียบร้อยเนาะ พระพุทธเจ้าเปิ้นก็เริ่มเตสน์ อะตีเต กาเล ในกาละอันล่วงป๊นไปแล้ว สมัยนั้นเฮาได้เกิดเป๋นพระเจ้าพรหมทัตครองราชย์อยู่กรุงพาราณสี เนี่ย พระพุทธเจ้าเปิ้นว่าอี้นะ ในสมัยนั้น ในจาตินั้นก็ยังมีเศรษฐีคนนึ่ง จื้อว่ากูปะเศรษฐี เศรษฐีคนนี้นะ จื้อว่ากูปะเศรษฐี แล้วก็มีภริยาสองคน คนนึ่งจื้อว่านางอุชุจิตา คนนึ่งจื้อว่านางมิจฉารี หรือว่านางผีสือ เขาได้ฮ้องกั๋นว่านางมิจฉารีผีสือ เป๋นเมียหลวงเมียน้อยกั๋น นางอุชุจิตาเป๋นเมียหลวง นางมิจฉารีผีสือนั้นเป๋นเมียน้อย ต่างคนก็ต่างได้ลูก นางอุชุจิตาได้ลูกสาวนึ่งคน จื้อว่าอุทรา ส่วนอันว่านางมิจฉารีผีสือ มีลูก จื้อว่าสามา เออ เนาะ มีลูกสาวแต่ละคนนะ เมียหลวงก็มีคน เมียน้อยก็มีคนเนาะ นางอุทรานี้เป๋นคนนิสัยเรียบร้อย เป๋นคนดี เจื้อถ้อยฟังกำป้อแม่ ส่วนนางสามาซึ่งเป๋นลูกกับนางมิจฉารีผีสือนั้น เป๋นคนตี้ดื้อลึง ว่าหยังบ่ฟัง แต่ก็บ่มีปัญหาหยังกั๋น แต่ก็อยู่กั๋นได้นะ นางมิจฉารีผีสือเนี่ยเป๋นคนขี้ด้อย กำว่าขี้ด้อยตี้นี้ก็คือคนกิ๋นดิบกิ๋นแดง กิ๋นจิ๊นดิบป๋าดิบ กันว่าเมื่อวันไหนตี้คนใจ๊ไปได้จิ๊นได้ป๋าก็ดี เอามาไว้แก๋งในเมื่อเจ๊าก็ดี เอามาไว้เยียะกิ๋น นางมิจฉารีนี่ก็จะลักไปกิ๋น ลักไปปาดจิ๊นกิ๋น ไปปาดเอาไปกกเอาป๋ากิ๋น เรียกว่านางกิ๋นดิบกิ๋นแดง เปิ้นจึงฮ้องว่านางขี้ด้อย หรือว่านางผีสือ แต่ว่ากูปะเศรษฐีเนี่ย ฮักนางมิจฉารีผีสือนี่นักกว่านางอุชุจิตา นะ ศรัทธาญาติโยม ฮักเมียน้อยเนาะ เอาง่ายๆ ฮักเมียน้อยนักกว่าเมียหลวง เอกอะ เมียหลวงนี่ว่า เมียหลวงว่านี่ก็สุมาเต๊อะ ปากว่าก็โดนนะ ปากว่าก็โดนตี๋นเถิงอะ ส่วนเมียน้อยนี่ ปู่เศรษฐีบ่เยียะหยังหื้อ ปู่เศรษฐีนี่ก็มีเงินเก้า มีแก้วแหวนเงินทองนักสด 80 โกฏิเป๋นหมาย 80 โกฏิก็คือ 800 ล้านน่ะ ศรัทธาญาติโยม มีนักก็ได้ ถ้าจิตใจ๋บ่ดีนะเนาะ นางมิจฉารีผีสือเนี่ย ก็จะไปเซาะกิ๋นจิ๊นกิ๋นป๋า กิ๋นดิบกิ๋นแดงต๋ามขี้ด้อยของตั๋วเก่านะ นางอุชุจิตานี่เป๋นคนดี จ๋นกระทั่งมีอยู่วันนึ่ง เศรษฐีก็ได้จวนเมียตึงสอง ไปเซาะป๋า ไปเซาะป๋า โอ้ ก็หื้อเมียตึงสองเนี่ย เอาข้องไป เอาข้องไปหลายๆ อันหน่อย ก็เดี๋ยวจะไปหาป๋า จะไปงมป๋าแล้วอย่ามาใส่ข้อง นางมิจฉารีก็ไป นางอุชุจิตาก็ไป นั้นตี้ไปนั้นน่ะ เศรษฐีก็ไปหาป๋าเนาะ เศรษฐีก็ลงไปหาป๋า เออ ได้ป๋ามานัก ได้ป๋า สมัยก่อนนี่ป๋ามันนักอะเนาะ ป๋าสะโต๊ก ป๋าสะปาก ป๋าหลังเขียว เออ ป๋าต่างๆ นี่นะ ป๋าสะเด็ด ป๋ากด ป๋าแกด มันนักลูกสมัยก่อน ป๋าเมืองๆ เอานี่นะ บ่าเดี่ยวนี่มันบ่มีละ หายากเนาะ ป๋าต่างๆ เออ ป๋าดุกก็เป๋นป๋าดุกพันธุ์เหีย ป๋าหลิมก็เป๋นป๋าหลิมพันธุ์เหีย บ่ใจ้ป๋าเกิดขึ้นกับธรรมชาติเหมือนสมัยก่อนๆ นะเนาะ ป๋าสะโต๊ก ป๋าหลังเขียว เออ ป๋าซ้อย ป๋าสะปาก ป๋าสะลาบ เออ ป๋าสะลาบต๋าแดง ป๋าสะลาบต๋าแดง มันให้มาเลี้ยงโลก ต๋าปอแดงปึ้งลึ่งอะ ก็ป๋าสะลาบต๋าแดง ทีนี้ก็ปู่เศรษฐีก็เซาะป๋ามาก็เอามาใส่ข้อง มาเปิดข้องมา ก็เอาใส่หื้อเมียแต่ละข้อง เรียบร้อยแล้วก็ไปเซาะป๋าต่อ นางมิจฉาลีนี่ก็ถือโอกาสกิ๋นป๋าในข้องของตั๋วเก่า กิ๋นป๋าในข้องของตั๋วเก่าหมด แล้วก็ยู้ข้องไปหื้อนางอุชุจิตตา ปี้ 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 อี่ปี้กำนี่กำมะ แล้วก็ยึดเอาข้องตี้เปิ้นมีป๋าน่ะ เอามาไว้กับมันเหีย เมื่อปู่เศรษฐีมา ปู่เศรษฐีมาผ่อ มีไหนป๋า ปรากฏว่าข้องของนางอุชุจิตตาน่ะ ถูกนางมิจฉาลีเนี่ย เอาไปเปลี่ยน ลู่เอาไปเหีย ข้องน้องเต๋ม อ้าย ข้องน้องเต๋ม แต่ข้องของอี่ปี้บ่มีป๋าสักตั๋ว ปู่เศรษฐีก็ไหน ขอผ่อลอ ก็เปิดผ่อ โอ้ อี่อุชุจิตตา ของมึงยังบ่มี ของมึงยังว่าบ่มี อี่นี่เป๋นผีสือ เป๋นผีก๊าผีพายกิ๋นป๋าดิบกั๋นนี่ บ่ใจ้ นางอุชุจิตตาเปิ้นก็ว่า บ่ใจ้ อ้าย บ่ใจ้ เพราะว่าอี่น้องมิจฉาลีเนี่ย เอาข้องมาเปลี่ยนของเจ้า เออ บ่ใจ้ เออ ข้องอี่ปี้นะ น้องหันอยู่ อี่ปี้นะ เอาป๋าไปกิ๋น ปู่เศรษฐีนี่ก็โขด ควันขึ้นหัวงัดๆ เป๋นว่าตึงวันนี้กูมีเมียเนี่ยเป๋นผีสือ เป๋นผีก๊าผีพายลูก เป๋นมักขี้ด้อย มักดิบมักแดงลูกนี่ แต่เดี๋ยวไปเถิงบ้านเน่อมึง กูจะลงโต้ษมึงนะ ว่า เออ ปู่เศรษฐีนี่ก็ เนาะ ป้าป๊า อี่ปี้มันว่าหื้อมาม้า โอ้ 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 มาม้า มาม้าไม่ต้องเสียใจนะ เดี๋ยวปี้จัดก๋านหื้อ ล่ะ บอกมึง เออ สุมาเต๊อะ ว่ายังก็บ่แล้วใจ๋แต๊ ปู่เศรษฐีก็ไปเซาะแถม ไปเซาะป๋ามา ก็เอามาใส่ไว้เต๋มข้องตึงสองอะ เอาหื้อ ครั้งนี้ครั้งตี้สองแล้วนะ นางมิจฉาลีนี่ก็ถือโอกาสกิ๋นป๋าข้องมัน เมื่อกิ๋นป๋าข้องมันเสร็จ ก็ อี่ปี้ ปี้ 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 อี่ปี้ ปี้ ปี้ ขอเปลี่ยนนี่กำมะ ก็ยึดเอาข้องของเปิ้นมาอยู่กับมัน ปู่เศรษฐีมาผ่อข้องของนางอุชุจิตตาบ่มี แต่ข้องของนางมิจฉาลีเนี่ยป๋าเต๋ม มันหยังยังอี้ บอกมานะ อี่อุชุจิตตา มึงบอกมา เยียะหยังมึงเถิงต้องกิ๋นป๋าดิบ น้องบ่ได้กิ๋น น้องจะอู้ความจริงก็ได้ว่า อี่น้องมิจฉาลีเนี่ยเอาข้องมาเปลี่ยน บ่ใจ้แล้ว อี่ปี้ใส่ความ ป้าป๊า อี่ปี้ด่ามาม้าแหมแล้ว โอ้ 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 มาม้าไม่ต้องเสียใจนะ เดี๋ยวปี้จัดก๋าน นี่เหรอ จังปู่หอกซะนี่แหละ เออ ว่าไปว่าไปก็จังหอก เออ ก็นางอุชุจิตตามันยังบ่เถียงฮะ เนาะ เออ นางอุชุจิตตามันยังบ่เถียง เอาจ๋นว่าเนาะ อย่างเฮานี่ ต๋ายจ้างมันลอ เออ ต๋ายก็จ้างมันลอ เฮาต้องบ่ยอมดู เฮาบ่ยอมติ๊ก บ่ยอมต๋ายดู เออ เออ บ่ฮู้นะ จะพาไปยุ่งเรื่องของเปิ้นนะ เออ แหมกำนี้นะ เป๋นรอบตัดสิน ถ้าว่าป๋าข้องของเมียคนใดบ่มี ป๋า มีก้าข้องเป่า ระวัง แหมกำนี้เอาต๋ายเลย เออ แหมกำนี้เอาต๋าย เป๋นจะใดก็ต้องเอาต๋าย อี้ลอ ปู่เศรษฐีก็ไปเซาะป๋าแถม ไปงมป๋าแถม ก็ได้ก็ใส่จ๋นเต๋มนะ เต๋มจ๋นปอล้นน่ะ ปู่เศรษฐีนี่มันตึงจ้องเมียหลวงปู้นลอ อ๋อ อี่ผีสือ อี่ผีกะ ผีพาย อ๋อ แล้วก็ อ๋อ มา มา อันนี้ป๊าป๊าให้นะ นี่ลอ อย่างวอก เนาะ เรียบร้อยแล้วก็ นางมิจฉาลีก็ยังทำแบบเก่านั่นนะ กิ๋นป๋าของมันเหีย ก็มันจะบ่ดมปากเขาเนาะ ศรัทธาญาติโยมใค่ฮู้นั่นนะ ดมปากใผเหม็นคาวก็คนนั้นนะครับ เออ เนาะ มันยังบ่ดมปากเอา มันง่ายๆ นะ พิสูจน์ง่ายๆ เลยอะ ดมปากมันหั้น ปากใผเหม็นคาวก็คนนั้นนะกิ๋น เออ เพราะว่าคาวป๋านี่บ่สามารถจะหายได้เนาะ เพราะสมัยนั้นบ่ใจ้ได้แปรงฟัน บ่ใจ้ได้เอายาสีฟันหยัง เออ ขอดมปากมันหั้นแน่ ง่ายบ่ง่ายนี่ เออ เนาะ ดมปากมันหั้นก็เดี๋ยวก็ฮู้แล้วกะ เออ นางมิจฉาลีผีสือนี่ก็กิ๋นป๋าของมันหมด แล้วก็ อี่ปี้ ปี้ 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 อี่ปี้กำนี่กำมา นางอุชุจิตานี่ก็มันหยังว่า ก็มันไปกำเยียะหยัง ก็เปิ้นตึงด่าหัวตั๋วอยู่หั้นแล้ว ฮ้ายเยียะหยัง แล้วก็ไปกำ 3 โมง 54 นาที ไปกำเยียะหยังเนาะ ของเปิ้นนะ เออ ฮ่า ว่าแล้วก็ลมบ่ดี แต่กิ๋นแหนงได้เอามาเล่านะ บ่เล่าก็บ่ม่วน เล่าก็จังก็ ทีนี้ปู่เศรษฐีก็มาผ่อ อ๋อ เป๋นว่าข้องของนางอุชุจิตาบ่มี ข้องของนางมิจฉาลีเต๋ม นางอุชุจิตาพยายามจะอู้ว่า อ้ายเหย เฮาอยู่ตวยกั๋นมา น้องบ่เกยได้เยียะหยังอย่างอี้ น้องบ่เกยมี เฮาตึงบอกไง พิสูจน์ได้ง่ายๆ ดมปากมันหั้นน่ะ ก็มันเหม็นคาวคนใดก็คนนั้นน่ะเนาะ เออ ปู่เศรษฐีมันฟังหยังอะ ควันขึ้นหูงัดๆ เป๋นว่าผีสือมากิ๋น กิ๋นป๋ากูอยู่ตึงวันนี้ได้ลูกมา เป๋นว่าอยู่กับผีสือ กั๋นมาม้าเนาะ มาม้ามิจฉาลีของป๋า ข้าป๋าป๋าเนาะ มาอยู่ใก้นี่กะหมอ ขยับควันติดบ่กอกจุ้งๆ หมอ เออ เอาละ กูจะตัดสินวันนี้ เป๋นว่าอี่อุชุจิตาเนี่ยเป๋นฝ่ายผิด เออ กิ๋นป๋าดิบป๋าแดงแล้วบ่ยอมฮับ วันนี้โต้ษมึงเถิงต๋าย เออ กูบ่ไหว เมื่อกูได้เมียเป๋นผีสือ อย่าอยู่เลยมึง ว่ะ นางอุชุจิตาก็พยายามจะอู้ แต่ว่าปู่เศรษฐีนี่ตึงบ่ฟัง ควันขึ้นหูงัดๆ โอ้ มาม้า เออ มาม้าไม่ต้องเสียใจนะ นี่หรอก ก็ในที่สุดก็เลยยก เอาไม้พายเฮือนี่นะ บุบนางอุชุจิตา นางอุชุจิตาก็ปรากฏว่าตกน้ำต๋ายคำตี้ เมื่อต๋ายก็เอาจิตวิญญาณไปเป๋นเต่าน้อย เต่าน้อยอองคำ หรือว่าเต่าน้อยกระดองทอง เนาะ แล้วก็เอาละ มาม้า เฮาได้ฆ่าอี่กาลีละ เฮาได้ฆ่าอี่ผีกะผีพายละ เฮาปิ๊กบ้านกั๋นเถอะ ป้อ ป๊าป๊าจะพายเฮือเนาะ ฮ่า ห้อย เจี๊ยบ เจี๊ยบ เออเหรอ มาเถิงต านี้ศรัทธาญาติโยมเหย ธรรมผูกแรกมันก็ได้จบลงไป บ่าย 3 โมง ธรรมผูกแรก 51 นาที จบปอดี แล้วก็เต้ากับเวลาอาตมาหมดปอดี กำเดียวก็มาหื้อปอนเนาะ ศรัทธาญาติโยม ธรรมมันก็จบปอดีเนาะ ธรรมผูกแรกนะ นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุธรรม มาเตสน์เตสนาอุทราเต่าน้อย องค์คำผูกต้นก็บังคมสมเร็จเสด็จ สาธุ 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 ศรัทธาญาติโยมจะไปฟั่งบุญขึ้นตี้ไปไหนเตื้อ อาตมาภาพฉันน้ำกำเดียว กำเดียวก็ปากั๋นรอบตี้สอง เจริญปอน น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กินเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ โลกล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหาย เพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ตังหลาย มาเถิงช่วงตี้สองของรายก๋าน สารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชาและเครือข่าย อันนี้ก็ วันนี้อาตมาภาพได้น้อมนำพระธรรมเตสนา ปื๊นบ้านปื๊นเมืองเรื่องอุทราเต่าน้อยอองคำ เอามาเล่าหื้อศรัทธาญาติโยมนะ เตสน์ไปแล้วก็เล่าไป เล่าไปก็ใจ๋หิ้นไป เนาะ เออ จังปู่เศรษฐีนี่ อาตมาตึงบ่ใค่เอามาเล่านะ ธรรมเรื่องนี้ แต่ว่าในเมื่อญาติโยมขอ ญาติโยมขอ อาตมาก็เอามาเล่า ญาติโยมก็ขอฟัง ขอฟัง อาตมาก็เลยเอามาเล่า เมื่อกี้อาตมาตึงบ่ใค่เล่า อาตมาจัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย แจ้งกับศรัทธาญาติโยม 18 นาฬิกา หรือว่า 6 โมงแลง ปะอาตมาแถมรอบนึ่งในรายก๋าน สารธรรมยามค่ำ อ้าว เริ่มตั้งแต่ 6 โมงแลงเถิง 2 ทุ่ม ช่วงของธรรมะบันเทิงใจ๋ ฟังสบายสไตล์ชิลๆ จัดแตนต้านอาจ๋ารย์ต้านพระครูปรัตน์ณัฐพงษ์ ทิตพุทธศิริ ซึ่งเปิ้นก็ยังอาพาธอยู่เนาะ เจ้าอาวาสวัดดอนจันทน์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เปิ้นก็ยังบ่สบาย แต่เตื้อเข้าใจ๋ว่าประมาณวันจันทร์อังคารหน้า เปิ้นก็คงมาดำเนินรายก๋านได้ละเนาะ ประมาณวันจันทร์อังคารหน้า วันนี้ก็ฟังเสียงตี้บ่พึงปรารถนาไปก่อน เมื่อค่ำปู้นเน่อ 6 โมงแลงเป๋นต้นไป ก็ปะอาตมา ในช่วงของธรรมะบันเทิงใจ๋ ฟังสบายสไตล์ชิลๆ สาระธรรมยามค่ำเนาะ เอาละ ฟังธรรมจบแล้วเนาะ ฟังธรรมจบแล้ว เฮาก็จะมีก๋านสูมาแก้วตังสามมากั๋นเนาะ สูมาแก้วตังสาม เพื่อเป๋นสิริมงคลแก่ศรัทธาญาติโยม บ่หื้อได้เป๋นบาปเป๋นกรรมหยัง เตื้อก็ข้ามตี้ต่ำย่ำตี้สูง ได้เตียวนั่งยืนนอนเตียว บ่ได้เผี้ยวกวาดลวดลาหนีอย่างใด เฮาจะได้สูมาแก้วตังสาม เอา ศรัทธาญาติโยมปู่ล่ามเอาขันมา เอา จี๋เตียน จี๋เตียน จะสูมาแก้วตังสามละ ปู่ล่ามจี๋เตียน จี๋เตียนแล้วก็เยิงขันเน่อ เยิงขัน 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 อ้าว เรียบร้อยเนาะ อ้าว ป้อหนาน สูมาแก้วตังสาม โย สันนิสินโน วรา โพธิมูเล มารัง สะเสนัง มหันติง วิจโย สัมโพธิมากัญจิง วะ อานันตัญญารโณ โย โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ สาธุ โอกาสะ ภันเต ข้าแต่พระติไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน และพระแก้วเจ้าห้าจ๋ำพวก อันมีสรีสัพพัญญูพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน แก้วตังสามจุแห่งจุตี้ นบน้อมกลี้ปู๋จา ภะคะวา อันว่าคุณพระพุทธเจ้ามี 56 คุณพระธรรมเจ้ามี 38 นบน้อมแขวดใส่เกล้า คุณพระสังฆเจ้ามี 14 นบน้อมกลี้ปู๋จัง คุณพระวิหารังมี 80,000 ยกยอยื่น 4,000 ดวง นบปันปวงพระบาทพระธาตุเจ้าเจดีย์ ตังเก๊าไม้สะหลีมหาโพธิ์ ผู้ข้าตังหลาย จักขอสุมาลาโต้ษ ขอจุ่งได้ไพโพธิ์ ขอสุมาบัดนี้หมายมี มูลศรัทธาผู้ข้าตังหลาย ก็ได้ปากั๋นมา ฮักษาศีลเมตตาภาวนา ฟังธรรมเตสนา ก็เป๋นก๋านบัวระมวลดีเลิศแล้ว จักขออำลา กลาดเกลี้ยวคืนเมือสู่เคหา จึงมีมัธุปุพพาบาน ดวงดอกข้าวตอกดอกไม้ มาตกแต่งไว้เหนือคานปัน เป๋นนาสามโกฏาก ปัทมวิภาคเบื้องต้นหัวตี ผู้ข้าตังหลายจักขอสุมายังพระมุนีไพโพธิ์ จงหื้อกลับก๋ายป๊นจากโต้ษโตสา ส่วนทุติยวิภาคโกฏากอันถ้วนสอง ผู้ข้าป๋องแต่งไว้ยกยื่นหื้อทูลตำ เปื้อจักมาขอสุมายัง พระธรรมอันหอมหื่นอันได้ 84,000 ขันธ์ ส่วนตติยวากัณฑ์วิภาคโกฏากอันถ้วนสาม ผู้ข้าตังหลายขอสุมา พระสังฆะผู้มีวิริยะงามบ่เศร้า คือพระสังฆเจ้ามากมีมวลนะ ลางเตื้อผู้ข้าได้ผิดผวนโดยก๋ายะวจีมโนหมิ่นสัน ได้กึ๊ดสอดดัน มีใจ๋บ่เตี้ยงมั่น กึ๊ดสอดดันผิดไปได้หลงไหล บ่ตันได้สังเกตได้ละละเมิดยามเดียว ยามเมื่อนั่งยืนนอนเตียวคู้เหยียด กั๋วว่ามันจะผิดระเบียบของธรรม ยามเมื่อได้ลูบกำบีบนวด ยามเมื่อได้เจ็บปวดก๋ายา เกศา เกศาโลมาละหล่นได้ปากโป๊นเสียงดัง ก็กั๋วเป๋นวจีกรรมกำปาก บางเตื้อได้กล่าวกำหยาบจ๊าเหลวไหล บางเตื้อได้จามไอโขกโขกขากขาก บ้วนน้ำหมากขากน้ำลาย ได้ข้ามก๋ายยกย่อม ได้ขึ้นตี้ต่ำเตียวสูง ด้วยอิริยาบถะตังสี่ บ่ฮู้แจ้งถี่เป๋นประมาณ อันนึ่งหลอนว่าได้นั่งยืนนอนเตียวเหนือพระวิหารและข่วงเกี้ยว บ่ทันตานได้เพียวกวาดแล้วลวดละหนี ผู้ข้าก็กั๋วเป๋น กั๋วจักบ่ดีไปไปนา ผู้ข้าก็จักขอสุมา บางเตื้อได้มีใจ๋อาลัยหาปังปาด ได้กึ๊ดเติงหาฆราวาสเขหา หลอนได้อู้จ๋าฟู่ หลอนได้ฟู่จ๋ากาแก่นอันบ่ถูกแม่นกองธรรม ผู้ข้าก็มากั๋วเป๋นวจีกรรมกำปากแต๊ดีหลี ลางเตื้อได้สูบบุหรี่อมเมียงหมาก ถมน้ำลายบากตำลงในเขตของอันวิเศษ ก็นับว่าเป๋นเหตุประมาตา หลอนได้ฟู่จ๋าล่อยเล่นใจ๋ตื่นเต้นก๋างประชุมชน ยามเมื่อได้กระทำกุศลบุญใหญ่ ก๋ายะวจีมโนบ่ตันหอม หลอนมีจิตใจ๋จ๋อนแตกตื่น เอาเรื่องอื่นๆ มาอู้กั๋น เสียงมี่นั้นก้าแก่นอันกั๋วว่ามันจะบ่ถูกแม่นกองธรรม ก็ขอหื้ออย่าได้เป๋นโตสนากรรมโต้ษใหญ่ไป ไขว่คว้างมรรคตาง นิวรณ์วางโต้ษตอง ขอกับก๋ายแห่งฮองอโหสิกรรม ขอหื้อป๊นจากนิวรณ์ธรรมไปไปนา ผู้ข้าตังหลายขอสุมายังพระพุทธ พระธรรม พระสังฆเจ้า ผู้ข้าตังหลายนั้นเล่า ขอก้มเกล้ากราบสุมานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี กายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจโตสัง อสัญจิจโตสัง อตีตโตสัง ปัจจุปันนโตสัง อนาคตโตสัง สัพพังโตสัง ขมันตุโน เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาก็ได้นำศรัทธาสุมาแก้วตังสาม บ่หื้อได้เป๋นบาปเป๋นกรรม ศรัทธาตังหลายเน่อ เอาละ ศรัทธาตังหลาย ต่อไปนี้จะเป๋นก๋านประเคน ศรัทธาญาติโยมตังหลาย ต่อไปนี้ก็เป๋นก๋านประเคน ก๋านเตสน์ก๋านธรรมเน่อ ป้อกำนัน อดีตป้อกำนัน เอาปู๋จา เกณฑ์ก๋านพระพุทธพระธรรม แล้วก็ป้อหลวง มาเกณฑ์ก๋านเตสน์ เกณฑ์ป้อหลวงเกณฑ์ก๋านเตสน์เน่อ มาเลยป้อหลวง ผู้ช่วยเขามาเกณฑ์ มาประเคนก๋านเตสน์ก๋านธรรม มาเลย อ้าว ต่อไปนี้จะเป๋นทีมงานของแต่ละสถานี 104.50 เมกะเฮิรตซ์ มาเลย ทีมงานของธรรมะคลายเครียด นำโดยโยมปี้พิสมัย วิไลศักดิ์ มา โยมปี้พิสมัยมากับลุงหนุ่ย สว่างเมฆ แม่บุญ แม่บุญ แม่พร ป่าเส้า ยายพร แม่พร เอราวัณ มา แม่พร ป่าเส้า แล้วก็แม่พร เอราวัณ ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ มาเลย มาประเคน ประเคน ยกขึ้น ยกขึ้น เออ นั่น มาประเคน ทีมงานธรรมะคลายเครียด แม่บุญ แม่นวล แม่สุพิษ ไอ้พงษ์ ไอ้เอก แฟนพันธุ์แท้ก็บอกว่า ผมบ่ได้เกณฑ์ ผมตึงบ่เหลียว เอามาเลย เอา โอ้ย แฟนพันธุ์แท้มา เออ อ่ะ จุ่มอะหยัง จุ่มอะหยัง แฟนแท้ๆ ตี้ไหน แฟนพันธุ์แท้ ตี้กู้เตื้อน่ะ มันนมัสการครับ เนี่ยกะ มา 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 แฟนพันธุ์แท้มา ยกขึ้น เออ นั่น เอา ท่านเน่อ ธรรมะคลายเครียดทุกท่าน แม่กรกมลเขยกลาง แม่กรบอกว่าไม่มีชื่อแม่เลย มาแล้วแม่กร มา แม่กรก็มาด้วย ในทีมงานน่ะ ทีมงานธรรมะคลายเครียดทุกท่าน เอามาเลย มาประเคน อึ๊บ อึ๊บ ต่อไป ครบหรือยัง ธรรมะคลายเครียด ยังไม่ครบก็มาเลย มาเลย แม่กร แม่พร แม่บุญ แม่บุญ กก เน่อ กก อึ๊บ ละ มาแล้วเนาะ ต่อไป ฝางแม่อายไชยปราการ ฝางแม่อายไชยปราการ ป้อน้อยบุญปัน มโนคร ปะต้องสุกหรือยัง ปะต้องสุกหรือยัง อยากจะกินตำปะต้องนะ ปะต้องปุยฝ้ายอะ กระท้อนปุยฝ้ายเนาะ เอาละ ฝางแม่อายไชยปราการ บ่เว้นใผแล้วเนาะ แม่โยม โยมกนกพิชัยนา แม่บุญปัน แม่สวรักษ์ แม่ศรีทร มาทุกท่าน มาเลย ตังอำเภอฝาง อึ๊บ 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 ปะต้องสุกแล้วครับ เออ ต่อไป อำเภอฝางเรียบร้อยเนาะ ต่อไปทีมงานจากจังหวัดลำปาง ลำปางแหน เออ ลำปางแหนมา เออ มา ทีมงานจากจังหวัดลำปางมาเกณฑ์ โอ้ โถ่ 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 อันนี้หยังเนี่ย มะเขือเป๊า เน้น จะดูกั๋นเน่อ หืม นิมนต์ต้านมหามาเกณฑ์ตวยกา โอ้ อันนี้มนต์เปิ้น เปิ้นเป๋นตุ๊เจ้า เป๋า เดี๋ยวเน่อ เอาศรัทธา เอาตังลำปางมา ทุกสถานตี้มา ทีมงานของบุญญาวาสวิหาร จังหวัดลำปาง เอายกขึ้น เอามา โอ้ มะเขือเป๊านี่นะ พูกเมื่อเจ๊าก็ได้บอกหมอกมันนะ พูกเมื่อเจ๊าก็ได้ตำมันนะ มะเขือเป๊าเนาะ อ้าว มาละ ทีมงานจากจังหวัดลำปาง ต่อไป มนต์เสียงธรรม อำเภอแม่แจ่ม มนต์เสียงธรรม อำเภอแม่แจ่ม มา อำเภอแม่แจ่ม แม่ขันเกี้ยวตังสาม แม่ขันเกี้ยวตังสาม มา ทีมงาน 104.50 นี่ครบหรือยัง ถ้าบ่ครบก็มาเลยเน่อ ประเคนเลย อึ๊บ ละ มนต์เสียงธรรม อำเภอแม่แจ่ม ต่อไป บ้านทุ่งเรดิโอ พ่ออุดม แม่เทียมวัน มา แม่วางเรดิโอ แม่บ่าอุ้ม มา แม่บ่าอุ้มมา แม่วางเรดิโอ เออ แม่อุ๊ยอิน ป้อมเอ่ยจื่ออี่แม่ผ่องไงเนาะ เออ อี่แม่ปิ๊นลืมใจ๋ยองดู้ว่ะ เออ ป้อมมีจื่ออี่แม่ว่ะ เอา แม่อุ๊ยอิน อุ๊ยอิน แม่สาบตะเมิงมาเลย แม่อุ๊ยอิน มา อุ๊ยอินก็ขอประเคนตวยเนาะ โอ้ โธ่ สะเมิง สะเมิง เสมอง อำเภอเสมอง สะเมิงเนาะ มาละ แม่วางเรดิโอมาเนาะ ศรีปันเงินเรดิโอ บ้านแป้นเรดิโอ หมด หมด ตี้เหลือเอาเกณฑ์ป้ออาจ๋ารย์เน่อ ตี้เหลือเอาเกณฑ์ป้ออาจ๋ารย์ เออ เอาเกณฑ์ป้อหนาน เดี๋ยวกำเน่อ เพราะว่าหยังมันโล้นละ มันโล้นละ มันมีตี้ตำละ เอาเกณฑ์ป้ออาจ๋ารย์ พระน้อยพระเณรได้ละ เอาเน่อ ศรัทธาญาติโยมก็ วันนี้เป๋นกิจกรรมฟังธรรมในพรรษา ศรัทธาญาติโยมตั้งจิตตั้งใจ๋ฮับปอนเน่อ หยาดน้ำเลยเน่อ ศรัทธาญาติโยม หยาดน้ำ หยาดน้ำ ใผมีน้ำหยาด หยาดน้ำเลย จะหยาดไปเกิ่งเน่อ ก็ได้จะแผ่เมตต๋าเนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอ เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เมื่อได้ฮับปอนแล้ว ต่อไปขอสงบจิตสงบใจ๋สักหน้อยนึ่ง ประมาณไก่ก้มกิ๋นน้ำ ประมาณจ๊างพับหู งูแลบลิ้น ประมาณจ๊างพับหู งูแลบลิ้น วิทยุจะดับกำเน่อ ศรัทธาญาติโยมเน่อ วิทยุจะเงียบไปกำนึ่ง เอาละ ศรัทธาญาติโยมปฏิบัติกำเดียวเนาะ สงบใจ๋เหียกำ หายใจ๋เข้าปุ๊ด หายใจ๋ออกโทเหียกำเนาะ วิทยุจะดับไปกำเน่อ เอาละ เรียบร้อย เรียบร้อยละ เอา ก้อยมืนต๋าเน่อ ก้อยมืนต๋า ก้อยคายนิ้วออก เอาปอนป้ออาจ๋ารย์เหียกำเน่อ เอาปอนป้อหมอเสียงหล่อเหียกำ วันนี้ขอบคุณป้อหมอเสียงหล่อ เปิ้นมาเป๋นป้ออาจ๋ารย์เนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สา ป้อหนาน เอา ต่อไปแผ่เมตต๋าเน่อ แผ่เมตต๋า อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง ภาวะนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตะปังกัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ โภนโต เย เตวะ อัสมิง ขาเน ทิฆาตา ทีฆายุกา สัทธา โหนตุ สัพพะสัตตานัง สุขี อัตตานัง ปะริหารันตุ มาตา ปิตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ นาคาตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ จาริโยปัจจยา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพพะสัมปะตินัง สามิชันตุ โว ต่อไปวันตาหลวงแบบฉบับเจียงใหม่เนาะ อังคารหน้าก้อยเอาฉบับละปูนเนาะ อังคารหน้าก้อยเอาวันตาหลวงของละปูน วันนี้เอาวันตาหลวงของเจียงใหม่เนาะ วันตามิ พุทธัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ ครูปัชฌาจาริเย สัพพัง เม โตสัง ขะมาทะ เม ภันเต วันตามิ กัมมะฐานัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ อารัมเม ภัททะสีมะยัง สัพพัง เม โตสัง ขะมันทะ เม ภันเต วันตามิ เจติยัง สัพพัง สัพพัฏฐาเนสุ ปะติฏฐิตา สะรีระธาตุโย มหาโพธิง พุทธรูปัง สักการัง สัทธา นาคะโลเก เตวะโลเก พรหมะโลเก ชัมพูทีเป ลังกาทีเป สะรีระธาตุโย อะระหันตาธาตุโย เจติยัง คันธะกุฏิง จตุราสีติสหัสเส ธัมมะขันเธ สัพเพ สัมปะทา เจติยัญจะหัง วันทามิ สัพพะโส กราบนึ่ง กราบสอง กราบสาม เอาหันหน้ามาตางหลวงปู่ดอยเน่อ หันหน้ามาตางหลวงปู่ดอยเน่อ วันตาน้อยหลวงปู่เนาะ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมันทะเม ภันเต มะยะ กะตัง ปุญญัง สามินะ อนุโมทิตัพพัง สามินะ กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว เรียบร้อย กิจกรรมฟังธรรมเข้าพรรษา เรียบร้อยเน่อ ศรัทธาญาติโยม มันยังกิ๋นฟืดล้ำเหลืออาจ๋ารย์ โอ้ย เนาะ จะเอาบุญเฮาเอายากเนาะ เนาะ จะเอาบุญเฮาก็เอายากหน้อยอะกะ มันไปง่ายเหมือนปอกกล้วยได้จะใดอะ ศรัทธาญาติโยมสาธุชนตังหลาย ก็อย่างอ้าเน่อ อาตมาก็เมินไหนมา ก็ต่อไปนี่ก็ งานเข้าพรรษา บางวัดบางวาเปิ้นก็จะมีรถด่วนขบวนพิเศษ มีเทศน์คณะธรรมทูตสัญจร คณะธรรมสัญจร คณะธรรมทูตสัญจรต่างๆ นี่ ก็จะเริ่มมีแล้ว เปิ้นฮ้องว่าพรรษาสัมพันธ์ รถด่วนขบวนพิเศษนี่ม่วนนะเนาะ ถ้าตางเจียงใหม่ก็จะนำโดยป้อหนานสะอาด ทองขัน ป้อหนานสะอาด ทองขัน บ่ฮู้เดี๋ยวนี้เปิ้นเป๋นป้ออาจ๋ารย์อยู่ก่อ วัดพระนอนป่าเกตที อำเภอสารภี จังหวัดเจียงใหม่เนาะ ป้ออาจ๋ารย์นะ ป้อหนานสะอาด ทองขัน เสียงม่วน เสียงม่วน เสียงหวาน เปิ้นขึ้นกาบก็ม่วน ป้อหนานสะอาด ทองขัน ถ้าได้ยินก็โทรมาพ่องเน่อ ป้อหนานสะอาดเน่อ วัดพระนอนป่าเกตทีเนาะ ก็เล่าว่าแม่นนะกะ ถ้าจ๋ำบ่ผิดเนาะ เปิ้นแต่ก่อนเปิ้นเป๋นป้ออาจ๋ารย์ เป๋นป้ออาจ๋ารย์อยู่วัดพระนอนป่าเกตที อำเภอสารภีปู๊นนะ แต่บ่าเดี่ยวเปิ้นยังจะดำรงต๋ำแหน่งป้ออาจ๋ารย์อยู่ก่อ ก็ม่วนเน่อ อ้าว เรียบร้อย หมดละ ศรัทธาญาติโยม วันนี้เฮาก็ได้ฮ่วมกั๋นทำกิจกรรม วันนี้เป๋นวันพระแรกของก๋านเข้าพรรษาเน่อ ตลอด 13 วันพระ 13 วันศีล อันนี้เป๋นศีลแรกเน่อ อ่ะ ม่วนงานสันเล้าบ่ ศีลหน้า วันอังคารหน้า ถ้าอาตมาได้ไปจัดในห้องส่ง ก็จะได้นำเอาพระสัทธรรมเทศนาเรื่องเนี้ย เรื่องอุทราเต่าน้อยอองคำเนี่ย มาเล่าหื้อกับศรัทธาญาติโยมได้ฟัง ผูกตี้สอง แน่ จะได้เอามาเล่าหื้อศรัทธาญาติโยมเนาะ เหลือเวลาแถมเกิ่งชั่วโมง อ้าว อาตมาจะเปิดสายเน่อ ใผจะโทรมาหาอาตมา โทรมาได้เลย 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 แหมเกิ่งชั่วโมง อ้าว วันนี้เปิดหื้อนักๆ หน่อย มา ใผจะโทรมาหาอาตมา 083 761 1775 ตะกี้ญาติโยมลู่โทร 089 นะ 089 อาตมาตึงบอกแล้วอะ ว่าอาตมาขอเมตตากรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ไปหยังปู๊นเนาะ อาตมาถือว่าขอเมตตากรุณามุทิตาอุเบกขาจะไปโทรเบอร์นี้ ถ้าจะโทร เพราะว่าอาตมาใจ๊ออกวิทยุ ถ้าจะโทรก็โทรมาตี้ 083-761-1775 เอาโทรเข้ามา วันนี้บ่ลังมีเฮาคนเดียวเองกั๋นเนี่ยฮะ เอ๊ะ เนาะ อ้าว มีใผก่อนี่ หือ มีใผจะโทรอู้เฮาก่อ เออ กับจุโละกับวันนี้ เอาเปิดแล้วนะ เปิดสายแล้วนะ เออ ลำปางมีไหน ฝางมีไหน แม่อายมีไหน ไชยปราการมีไหน ทีมงานธรรมะคลายเครียดเฮามีไหน แม่บุญ กก แม่ปราณี มม แม่ศรีทร ชปก ภาษากำย่อแต่ เอา อาตมาจะวางสายไว้เนี่ยนะ ถ้าใผจะโทรก็โทรเนอะ 083-761-1775 เอามาอยู่ เจริญปอน เจ้า เอา จำได้หรือเปล่า แม่แก้ว สิงห์แก้ว ก็นั่นแหละ โอ้ อี่แม่บ่ได้ยินสักเต้าสักกำเน่อ 36 ปีแล้วกะ ไปไหนอะ อี่แม่ก็ว่าบ่มีใผฮ้อง แม่เปิดเต้นได้ แม่ก็หนีไปเยียะกับเฮาเยียะ แอะ แอะ บ่ฮักกั๋นแต๊ หือ ก็นั่นก็ ถ้าฟังแต่ก็ได้ ลูกนี้ทั้งมาออก เนี่ย อี่แม่เยียะกับเฮาแล้วมาเปิด ลูกนี้ก็จะจบแล้ว เอา ก็เดี๋ยวไปฟัง 6 โมงแลงเน่อ อันต้นไม้เนาะ อัน 6 โมงแลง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 แหละ 6 โมงแลง ตี้จะได้แต่งต้านพระครูณัฐพงษ์เนาะ เจ้า ไปฟัง 6 โมงแลงเน่อ 6 โมงแลงแหละ เจ้า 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 โอ้ มาฟังกั๋นไป จะได้บ่ได้ฟังกั๋นเก้า บ่ได้ฟังกั๋นเก้า เอ๊ะ อะหยังเอี้ยกะว่านะ ก็อี่แม่ก็ว่า เอ๊ะ ไปตางใดกั๋นหมด บ่เรื่องก้านศรัทธาอย่างก้าน บ่ก้าน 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 บ่เกยก้าน เออ บ่เกยก้านแหละ ศรัทธาน่าจะเบื่อเฮาเหียก่อนแน่ เออ ศรัทธาบ่เบื่อ ศรัทธาเปิดฟังแล้ว แหล่งใด แหล่งเป๋นลูกกำพร้านี่นะ เอ็นดูมันพ่อง อย่าว่า เอ๊ะ ถามลูกเอง อ่ะ วันนี้ เออ อ้าว ยินดีอี่แม่เน่อ ยินดีแม่แก้วเน่อ เจ้า แม่แก้ว เป๋นก๋ำลังใจ๋เน่อ เจ้า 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 แม่แก้ว สิงห์แก้ว แม่แก้ววางสายหื้อจิม วางสายหื้อจิม เออ ขอบคุณ เจริญปอน มาละแม่ศรีทร เปรมจิต เจ้า ฟังขนาดนี้เนาะ ชัดเจนดีเจ้า โอ้ โห เสียงนี่นะ ได้ยินแล้วตึงปะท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 ะ แล้วใจ๋แล้วบ่ ฮะ ได้ยินเสียงแล้วสั่นเข้ากับร่างจ๋า โอ้ ม่วนกา เสียงหวานอย่างอี้ ใผจะไปก้ายหั้นก่อ เสียงหวานๆ น่ะ เจ้า ชัดเจนดีเจ้า พระบาทอุดม พระบาทอุดมน้ำบ่อซาวา เจ้า ไปแถม 20 สบายดีนะลุงเหน เออ สบายดีแม่ ฝนตกก่อเจ้า บ่มี โอ้ ใส่ประกาศตกทุกวัน หั้น เอาเจื้อกลากมาเพ่อะ เอามัดเจื้อกลากมาเพ่อะ เจ้า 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 ไหว้สาเจ้าลุงเหน ยินดีแม่ศรีทร แม่ศรีทรนี่เปิ้นก็จะปิ๊กมาสู่มาตุภูมิหลังแล้วเหรอ เปิ้นจะปิ๊กมาแม่ของ เออ เนาะ เจริญปอน เอา ไหว้สาเจ้าลุงเหน จากตางใดอี่แม่ แม่พิสมัยนางแล แม่พิสมัย แม่พิสมัยวิไลศักดิ์ ตอนแรกน่ะบ่ได้ยินเจ้า หั้น เพราะว่ามัน พี่สมัยวิไลศักดิ์มีแม่ริม อ๋อ ลำปางบ่ออก เจ้า ออกมาแป๊บเดียว เดี๋ยวหายไปเหมือนอย่างนี้เนี่ย เอา อังคารหน้าจะเอามาลืมหื้อเน่อ อังคารหน้าจะเอามาลืมหื้อเน่อ เจ้า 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 อังคารหน้าจะเอามาลืมหื้อเนาะ เจ้า เจ้า บ่ได้ยินมันตอนแร อันนี้ลำปางยืนยันมาสองสถานีว่าบ่ได้ยิน เออ นั่น ไปตี้ไหนไอ้แม่ เออ แม่พิสมัยวางสายหื้อจิม แม่พิสมัยวางกดวางหื้อจิม เออ เอาละ เดี๋ยว ลุ แล้วก็ลุ เออ อี่แม่เหย เอามาใหม่เน่อ 0837611775 อ้าว โทรเข้ามา ตะกี้ก็ลำปางมาสอง ชัยปราการมาหนึ่ง น่ะ เอ๊ะ ตังไก๋สุดนี่จะตังใดฮะ เฮาใค่ได้ยินนะ แม่ขันแก้วตังสาม แม่ขันแก้วตังสาม แม่แจ่มอะ มีไหนฮะ แม่ขันแก้วตังสาม เออ มา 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 แม่ขันแก้วตังสามอะ เออ เนาะ มีอยู่ก่อหา 0837611775 ทีมงานธรรมะคลายเครียดเฮาโทรมาก็ได้เน่อ แม่พรป่าเศร้าก็ได้ ไอ้พงษ์ก็ได้ ไอ้พงษ์ถ้าฮับได้โทรมาเน่อ เออ ไอ้พงษ์นี่เปิ้นจะฟังตาง 104 เนาะ ไอ้เอกก็ได้เน่อ ไอ้เอกพะเยา ยายพร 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 ร้องงัวแดงสันก๋ำแปงเจียงใหม่ เด็กหญิงพร เด็กหญิงพร ร้องงัวแดง เอ๊ะ ป้อบุญศรียานะเขา ป้อน้อยบุญปั๋นเขาหายไปเนี่ย ฝางแม่อายชัยปราการนี่นะ ชัยปราการมาละ แม่อายอ่ะ แม่เจ๊ระพีพรเขา แม่มะลิวัลย์ พิเคราะห์งาน เออ มีตังใดฮะ โอ้ มีใผโทรแล้วบ่วันนี้ เดี๋ยวถ้าเปิดสายหื้อนักนะ จั้งบ่มีคนโทร แต่ถ้าเปิดสายน้อย มีก้าลู่จะโทร โอวาแปะ มือไกลกดเร็ว โอวาแปะ มือไกลกดเร็ว ใผจะมาพ่องฮะ บ่าลางว่าเฮาอู้คนเดียวแต๊ก่ะ ลำปางก็ว่าได้ยินก้าต๋อนป๋าย แต่ชัยปราการบอกชัดเจน มีก่อนี่ มีก็โทรเข้ามานะ 0837611775 แม่หยังก่อ บ้านอมรนิเวศ แม่ โอ้ เอา มาใหม่ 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 เออ มาใหม่นี่ เจริญปอน ไหว้สานมัสการ จากตางใดแม่ น้อย แม่อินทนิลบ่ เจ้า โอ้ แม่ วันนั้นเป๋นจ๋าดี แต่เสียงทำถึงบ่ค่อยเสียงเนี่ย ก็บ่ได้พัก มาวันเอาน้ำมนต์นั้นเห็น แม่ก็เอาน้ำมนต์เห็น โอ้ โอ้ ตึงบ่ตัน บ่ตันเปิ้นเนี่ยหม้อ เออ เอ้ย เอาไปนี่มาแม่นหม้อเนี่ย ก็เล่นกิ้ง ก็บ่ได้ เอ็นดูลำแต๊ เออ จะเล่นกิ้งตั้งแต่เล่นตะกี้มาละ โน่ ขนาดว่าสายบ่ใจ้หาตี้นะ สายห่างบ่ห่างนะแม่นะ ฮะ สายห่างขนาดนั้นนี่ แม่ยังว่าโทรบ่ติดเตื้อ เข้าได้เนี่ย ถ้ามันดีเนี่ย มันเข้าบ่ได้กำเดียวเนี่ย แต่อย่างนั้น มันแม่ทำนั่นนะ ว่า โอ้ เดี๋ยวยังอาจารย์ใหญ่เนาะ ผู้เป๋นใหญ่ อาจารย์เลี้ยงรักเนาะ อ้าว ว่าปวดจน เพราะว่ามันได้พักกำแล้ว เปิ้นตี้ว่าปวดอันเสียงของ อัน อ๋อ คือวันตี้อัน คือน้ำมนต์ศรัทธาญาติโยมเนาะ เออ ก็มันอันนั้นกะแม่ เวลามัน เฮาจะพักก็บ่ได้แล้ว มันปุดเกิ่งปุดก๋างเนาะ แต่ว่า โอ้ เขาก็เคยได้ฟังเสียงตี้เนาะ เนี่ย เต็มคาราเบลนะ เออ เอา ยินดีแม่เน่อ เจ้า เจ้า กำลังใจนะท่าน อ้าว ยินดีเน่อ ครับ เจ้า เอาละ ศรัทธาญาติโยมเอ๋ย แม่อินทนิลนะ เอ้ย แม่บัวผัด กูหลั่น หายไปไหน แม่บัวผัดโทรมา เออ แม่อินทนิลวางสายหื้อกำ เจริญปอน มาริวรรณพิเคราะห์งานมาแล้ว มาแล้ว มาแล้ว แม่อายเจ้า แม่อาย แม่อายเจ้า แม่อาย แม่อายมาแล้วเน่อ แม่ฟัง 2 ชั่วโมงแล้วเน่อ 2 ชั่วโมงเนาะ อ่ะ ขอบคุณ ขอบคุณตี้ ยังมีอยู่นะ ฮะ เฮ้ย ยังต่ออยู่นะ จะต่อ 6 โมงเน่อ ต่อ 6 โมง แต่ว่า ตาง 104 นี่อาจจะ ตาง 104 นี่ฮับได้อยู่ แต่ตางฝางยังบ่ฮับสัญญาณเตื้อ อ๋อ บ่ได้เนาะ ครับ ประมาณ 6 โมงเน่อแม่เน่อ เจ้า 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 ไหว้สาเจ้า เจ้า แม่ ครับ ฝากไปเถิงแม่เจ๊ตวยเน่อ ฝากความกึ๊ดเถิงหาแม่เจ๊ ตางฝางเปิ้นน่ะสวดครับ สวดธรรมจักรอยู่ครับ เออ น่ากะ ยินดีแม่ แม่มาริวรรณเนาะ เออ แม่เจ๊น้องเปิ้น แม่เจ๊ระพีพันธ์เนี่ย เอามา เปิ้นยังบ่ได้โทรกำเตื้อนะ แม่เจ๊นะ ก๋านเปิ้นนักกะ เออ เอา ขอบคุณ ขอบคุณแม่เน่อ เจ้า แม่วางสายหื้อกำ แม่วางสายหื้อลูกเณรกำ เปิ้นโทรมา มีอยู่ก่อแห ตะกี้ตืดตืดตืดเข้ามา 35 สาย ไม่ได้รับ โหดแต๊โหดว่าไป 35 สายก็บ่ได้ฮับ อี่แม่เหย ฮ่าฮ่า เออ บ่ได้ฮับเตื้อนะ ญาติโยมนะ เออ มีก็โทรเข้ามา 037611775 เจริญปอน เจริญปอน จากตางใด เจ้า จากลำปางเจ้า ลำปาง แม่หยัง เจ้า แม่หยัง แม่วลัยพร พนมหมอนกระทิงเจ้า โอ้ แม่วลัย ฟังชัดอยู่ ฟังชัดเจ้า ครับ อี่แม่เนาะ แม่โทรจาก แม่โทรมาเตื้อแรกบ่ เจ้า เออ ฟังตึงวันนะเจ้า ฟัง บางคนก็บ่ได้ยิน โอ้โห เหลียวละ ฟังตึงวันเนาะ ชัดเจนดี โอ้ เจ้า เหลียวละ เออ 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 ยินดีแม่ ครับ ยินดีแม่วลัยพรเน่อ เจ้า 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 เออ แม่วางสายหื้อจิม สุมาเต๊อะ แม่กดวางหื้อจิม เออ ขอบคุณ ขอบคุณ เจริญปอน แม่ศรี บ้านเขื่อนยาง หั้น เออ ตะกี้เปิ้นบ่ฮับกะ เออ จุ่งว่าอั้น บ่ อ๋อ ต๋อนวันตาน่ะ เออ เออ เอ้ย เออ อินดูแม่ อ่ะ ก็เดี๋ยวก้อย 6 โมงเน่อ เดี๋ยวก้อย 6 โมงเนาะ 6 โมงแม่ก้อยเปิดแถมกำเนาะ เจ้า แม่ศรี ยินดีเน่อ ครับ ครับ ก็ยินดีเน่อ เนี่ย แม่เฮ้ย ลูกเณรตั๋วน้อยๆ นี่นะ มัน เจริญปอน แม่โทรจากไหน โพธารามเจ้า แม่สุแก้ว คำอ้วน เจ้า มาแล้ว กึ๊ดเติงหา เจ้า ธรรมะคลายเครียด ตลอด บ่ได้โทรแบบนี้ เอ๊ะ ยังบ่โทรอะ โทรพ่องกา เจ้า ก๋านแม่ ก๋านแม่สุแก้วปู้นน่ะ ก๋านแม่สุแก้วสีเสี้ย เออ โอ้ โอ้ โธ่ 80 ปลายแล้วนะนี่ น่า แม่สุแก้ว แม่สุแก้ว คำอ้วน โอ้ ยินดี อ๋อ ป้อหนานสะอาด เปิ้นยังเป๋นป้ออาจ๋ารย์นั่นเนาะ เจ้า วัดพระนอนปากเกธีเนี่ยอย่าแม่ เจ้า เออ เออ วัดพระนอนปากเกธีเนาะ อาตมาเกยได้ยินเปิ้นออก วปท 2 สมัยตี้ลุงหว่าง เปิ้นออกโดยลุงหว่าง เจ้า ลุงหว่าง โอ้ย มีโอกาสคงจะได้ไปปะเปิ้นเนาะ เจ้า เออ เอา ขอบคุณแม่ ไปรถด่วนขบวนพิเศษนั่นนะเจ้า จ้า เอา ขอบคุณแม่เน่อ ขอบคุณแม่สุแก้วตี้หื้อข้อมูลเน่อ เจ้า เจ้า เออ เอา ป้อหนานสะอาดโทรมาพ่องกับป้อจ๋ารย์สะอาดเน่อ โทรมาพ่อง เอ๊ะ ป้อหนานหยังก่อ ป้อหนานสายัณนี่ก่ะ ตี้เปิ้นโทรหาหลวงลุงอะเนาะ กราบแทบไต้ไหว้สานะ ม่วนดีนะ ป้อหนานสายัณเนาะ ม่วนดีนะ กราบแทบไต้ไหว้สา เปิ้นออกมาแต่ละกำเนี่ย อู้ย เสียงเปิ้นม่วน ป้อหนานปอน อินมาศ โด เจริญปอน เจ้า อันนี้แม่ตี้อยู่แม่อายเน่อ วันนั้นแม่ฝากซองกับตุ๊ลุงยองไป ได้ฮับแล้วเนาะ อ๋อ ยังบ่ได้ฮับเตื้อเน่อแม่เน่อ เพราะลูกเณรบ่ได้ไปเอาเตื้อเนาะ โอ้ เจ้า เจ้า แม่จื้อแม่หยัง เปิ้นมาบ้านศพ บ้านอันเนี่ยก่ะ ห้างตำ แล้วก็แม่ฝากไปหื้อเณรซองเนี่ยก่ะ อ๋อ เปิ้นประกาศละแม่ เปิ้นประกาศละ แต่ว่าลูกเณรบ่ได้ไปเอาเตื้อ เจ้า แม่หยังก่อ แม่อำพันธ์ เตโช อ๋อ แม่อำพันธ์ เตโชเนาะ เจ้า เจ้า โอ้เว้ย เจ้า เออ นั่นแม่ฝากตุ๊ลุงยอง ตุ๊ลุงยองเปิ้นมาศพหน้าเปิ้นน่ะ เออ แม่นะ เปิ้นประกาศละ เปิ้นประกาศละ แต่ว่าลูกเณรบ่มีโอกาสได้ปะเปิ้นเตื้อ บ่ได้ เจ้า เจ้า เป๋นหยัง ครับ ครับ ก็ทำบุญไปแล้วเนาะ ทำบุญไปแล้ว สาธุอนุโมทนาเน่อ เจ้า เจ้า ขอบคุณแม่ แม่ เจ้า อำพันธ์ เตโช เจ้า นี่มาละเน่อ แม่ เจ้า เจ้า แม่อายมาละ เอ๊ะ ฝางหายเน่อ นะ เจ้า แม่อายมาละนะ ชัยปราการก็มาละนะ ฝางหายไปไหน เจ้า เออ แม่วาง ครับ แม่วางสายหื้อกำเน่อ เจ้า เจ้า แม่กดวางหื้อกำ เออ เอ๊ะ มม อะ แม่ปานี มม มาเน่อ มม มีไหนฮะ หายแซบไปนี่ จองลูกจองหลานละกา แม่ปราณี มม จองลูกจองหลานละกาฮะ เออ ถ้าบ่จองเตื้อก็โทรมาพ่องเน่อ เออ นะ เออ อี่แม่เอ๋ย เออ อันลูกเณรต๋นตี้มันบ่งามตี้สุดนั่นนะ พุงโลก้นปอด เขี้ยวว่าวขี้ปุ่มหลวง บ่งามบ่ดีอะ เหลือบุ่งก่อน ใผใค่หันบุ่งใส่งิ้วอะ มาผ่อนี่เต๊อะ ใผใค่หันบุ่งใส่งิ้ว สมัยแต่ก่อนมาผ่อตี้นี่เต๊อะ มันตึงมีเนี่ย บุ่งใส่งิ้ว ขาวโจ้งโค้เหีย งามบ่งามนี่ บ่งาม คนขี้ปุ่มก็หลาม ก้นต่ำอึตึเนี่ยกะ มีอยู่ก่อหา ต๋อนนี้ 4 โมง 50 แล้วเน่อ ใผจ๊าก็บ่ตันน่ะเน่อ เวลาบ่าย 4 โมง 50 นาที 50 แล้วนะ ก็เดี๋ยวเปิดสายหน้อยก็ว่าน้อยไป เปิดสายนักก็นักล้ำ จะตวยใจ๋ศรัทธาญาติโยมนี่นะ มันตึงอิดหน่อยเน่อ มีก่อหา มีก็โทรเข้ามาเน่อ 0837611775 อ้าว แม่กรเลิกงานหรือยังแม่กร ปี้พิสมัยคนงามเฮา ปี้พิสมัย ดอนตัน ปี้พิสมัยวิไลศักดิ์โทรมาเน่อ โทรมาพ่อง เจริญปอน เจ้า แม่ฟังอยู่เน่อ แม่ฟังอยู่ แม่โทรจากไหน แม่โทรจาก แม่สุข ท่ากระโดง แม่สุข แม่สุขนี่เนาะ แม่ทองสุขเจ้า เออ แม่ทองสุข แม่ว่าจะใดหา แม่ทองสุข แม่ฟังอยู่ ได้ยินหน้อยเดียว หลังก็ครับ แม่บ่ตันฟัง บ่ตันฟังเตื้อ เจ้า อ้าว ถ้าจะได้เอามาลืมใหม่หมดละ วันอังคารหน้าเนาะ เจ้า แม่ตันฟังไม่ได้นะ ฟังก็บ่ฟังได้ อ่าน แม่ อ่าน ลืมไป เออ เอ้ย เอาก๋านหน้าจะมาลืมหื้อหมดเน่อ ก๋านหน้า เจ้า ก๋านหน้าจะมาลืมหื้อตึงหมดนั่นนะ เจ้า ยินดีเนาะแม่เนาะ เจ้า เจ้า แม่ทองสุข อันนี้ก็ คนนาดงแม่ทะเจ้า นาดงแม่ทะ แม่ทะ จังหวัดลำปาง กะเปิ้นมาเซาะหาแม่หม้อขางอะเนาะ กระทะอยู่ไหนแม่ บ่มีกระทะ มีก้าแม่ทะ แม่ทะอยู่ไหนแม่ อยู่ลำปาง ถ้าเปิ้นจัดนอกสถานที่ จัดนอกสถานที่วัดนะ เปิ้นบ่ปล่อยสัญญาณหื้อ ครับ เอาเน่อ อ่ะ ต๋ามเดียวปะอาตมาแถมรอบนึ่ง 6 โมงเน่อ หลังอาตมาก็จะวิ่ง ก็เดี๋ยวจะเปิดเข้าในโบสถ์ละ จะไปสวดมนต์ในโบสถ์นำศรัทธา เรียบร้อยก็ 6 โมงก็ปะกั๋นแหมกำเน่อ 6 โมงเถิง 2 ทุ่ม รายก๋านธรรมะบันเทิงใจ๋ ฟังสบายสไตล์ชิลๆ จื้อเปิ้นเข้าท่าดีนะ ต้านอาจ๋ารย์ ต้านพระครูปรัตนทพงศ์ แต่ก่อนเปิ้นกับน้องไนท์ ชินดานัย สายใจ๋ เดี๋ยวนี้น้องไนท์เปิ้นเข้าไปอยู่ในเวียงกะฮะ ถ้าจ๋ำบ่ผิดนะ เข้าไปเฮียนหนังสือ นั่นนะ เดี๋ยวเปิ้นเข้าไปอยู่ในเวียงแล้ว น้องไนท์ ชินดานัย สายใจ๋เนาะ ถ้าใผอยากจะฟังต้านพระครูนัทก็จันทร์อังคารหน้า เปิ้นจะมาปะศรัทธาญาติโยมละ แต่ว่าวันนี้ขอแถมวันเน่อ ก็จ้วยกั๋นไปเนาะ ยามเฮาบ่ได้อยู่เปิ้นจ้วย ยามเปิ้นบ่ได้อยู่เฮาจ้วย แลกกั๋นไปแลกกั๋นมา สำบาย เอาแม่หอมสักสายสองสายเน่อ สักสายสองสายเนาะ เจริญปอน แม่ลูกเน้น เฮ้ย แม่เอาเบอร์ แม่น้อย แม่น้อยฟังอยู่เน่อเจ้า แม่น้อย แม่ขออู้กับลุงเน้นกำเน่อ แม่น้อยตาโทษ แม่น้อยอุตเดชมันไห้ แล้วก็แม่เอาเบอร์เนี่ย 83 เนาะ อัน 761 เนาะ 1775 เนาะ แล้วแม่ก็ไปบอกแม่น้อย แม่น้อยโทร บ่ใจ้ บ่ใจ้ แม่แอน เนี่ย ถ้า 089 นี่นะ 089 นี่ต๋อนนี้ลูกเณรเอาออกวิทยุเน่อ เจ้า เจ้า ลุงเน้นบอกว่าเปิ้นกลับนะเจ้า เมื่อเนี่ย เมื่อตี้แม่โทรมาเนี่ยนะเจ้า ครับ อันนี้แม่หยัง นี่แม่พิสมัยเจ้า อ๋อ แม่พิสมัยเนาะ เจ้า เดี๋ยวเบอร์เปิ้น เปิ้นว่าบ่ใจ้ เจ้า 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 อ้าว เนาะ อี่แม่เอาเบอร์หื้อเปิ้น แล้วเปิ้นว่าเปิ้นโทรบ่ใจ้ คือมันใจ้อยู่แหละ แต่ว่ามันเป๋นสายซ้อน แม่ มันเป๋นสายซ้อน ทีนี้สายซ้อนมันก็ตึ๊ด ตึ๊ด ตึ๊ด ตึ๊ดอะ แม่ลองโทรมาใหม่ 083 761 1775 อ่ะ ขอสายสุดท้าย ท้ายสุด ใผจะมาเปิดไตหื้ออาตมา ใผจะมาเปิดไตขายของหื้ออาตมา เนาะ จะไปฟั่งใก้ฟั่งในกั๋นเต๊อะเน่อ กำเดียวอาตมาก็จะขายไปตี้เวียงป่าเป้าปู้นนะ แม่ขจารย์โมเดิร์นเรดิโอ ก็เดี๋ยวมวลชนคลื่นสีขาวนั่นนะ แต่มันจะเพิ่มมาก็คือตี้ห้วยตองสัก ตี้จะเพิ่มเข้ามาเนาะ นะ แหมสักสายมีก่อหา ใครจะมาปิดท้ายหื้ออาตมาบ้าง ถ้ามีก็ขะใจ๋โวยโวย เดี๋ยวอาตมาจะเปิดแล้ว ไม่ใช่ เนาะ เล่นกั๋นไป ศรัทธาญาติโยมจะไปถือไปตือกั๋นเน่อ แหมสักสายเนาะ เจริญปอน นมัสการค่ะ แม่กอน เพิ่งมาถึงได้ยินแต่เสียงแจ๋วๆ ฮะ สวัสดีเจเจด้วยจ้า สวัสดีเจเจเนาะ แม่กอน อันเพิ่งมาถึงเดี๋ยวเนี้ย แล้วก็อันพอดีว่าขอสาย สวัสดีครับ แม่กอนกมล แน่ เจเจบอกว่าสวัสดีครับ นี่เหรอ ครับ สวัสดีครับ เจเจครับ ครับ สวัสดีครับ แม่กอนกมล สบายดีไหม ครับ ในร้าน ครับ วันนี้จัดที่วัดเนาะ อันเดี๋ยวจะบอกศรัทธาญาติโยมเนอะ ใครบ่เคยเห็นสรีมัดสร้างอาจารย์ในร้านจะเป็นแบบนั้น นั่นแหละ ก็มันก็แม่นนั่นแหละ ใผบ่เคยเห็นน่ะ แม่กอน ถ้าเปรียบ ฝนแถมหน้อยเนาะ เปียกฝนแถมหน้อยเนาะ มันตึงแม่เฮ้ย แต่ละแม่กร เน้นลองถามแม่กรสมนสบายดีไหม สบายดีจ้า เจเจ สบายดี ครับ ขอบ เจเจล่ะ ดูแลสุขภาพเน่อ ดูแลจันเนรักเน่อ เวลาไปจัดตี้ห้องส่งนะนะ ครับ เออ จ้า ครับ อ้าว จะหมดเวลาแล้วแค่นี้เนาะ ขอบคุณ เป็นกำลังใจให้ทั้งเจเจและอาจารย์เนรักด้วยจ้ะ ขอบคุณแม่กร จ้า นมัสการจ้ะ ครับ เออ แม่กรกมลเขยกลาง ปิดท้ายปอดี เอาละ ศรัทธาญาติโยมเอ๋ย บอกงาน อาตมา บอกงานผ้าป่าต่อเก่า อาตมาจะขออนุญาตปิดสาย ไม่รับแล้วนะ เพราะว่าอาตมาหมดเวลาแล้ว จะหมดเวลาแล้ว บอกงานผ้าป่าต่อเก่าครับ งานผ้าป่าตี้อาตมาจัดมา ก็ได้ปัจจัย 180,000 เน่อ 180,000 เน่อ ตี้ผ้าป่าตี้ผ่านมาเนาะ แล้วก็เฮาจะไปปะกั๋นแหมกำก็ป้วนเน่อ วัดฝายหิน โดยก๋านนำของโยมปี้พิสมัย สุริโยดร เปิ้นจะไปตอดผ้าป่าสามัคคี เพื่อสมทบทุนสร้าง สมทบทุนซื้อพัดลม พัดลมไอน้ำ พัดลมไอน้ำเนาะ ศรัทธาญาติโยมเหย อาตมาภาพจะลาศรัทธาญาติโยมเน่อ อาตมาจะลาศรัทธาญาติโยม แล้วอาตมาก็จะลวดขึ้นโบสถ์แล้วนะ น้ำยังบ่ได้อาบเตื้อนะ เออ ใผไปมาเอะใส่เฮาเน่อ น้ำยังบ่ได้เอะ เออ น้ำยังบ่ได้เอะ สุมา น้ำบ่ได้อาบเตื้อนะ เออ ก็เดี๋ยวอาตมาจะปิ๊ก ก็เดี๋ยวอาตมาจะปิ๊กมาหลัง 6 โมงเน่อ 6 โมงอาตมาปะศรัทธาญาติโยมใหม่ โจคดี บ่ถ้ามาเอะใส่ก่อน จังก็จังแต๊ๆ เน่อ แล้วก็บ่ได้กิ๋นหยังอั้นเน่อ ศรัทธาญาติโยมอยู่ดีมีสุข อยู่ดีกิ๋นหวานตันต๊องเหมือนกั๋นจุปู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก